بسم الله الرحمن الرحيم. السلام عليكم. އާއްމު ގޮތެއްގަ މިނިސްޓްރީތަކުން ބާއްވަމުންދާ ޕްރެސް ކޮންފަރެންސް އެ ސިލްސިލާގެ ތެރެއިން މިނިސްޓްރީ އޮފް އިންފްރާސްޓްރަކްޗާ، ހައުސިން އެންޑް އަރބަން ޑިވެލޮޕްމަންޓްގެ ފަރާތުން ނޫސްވެރިންނާ މިއަދު ބައްދަލުކޮށްލީ ތިބޭފުޅުންގެ ހުރި ސުވާލުތަކަށް ޖަވާބު ދިނުމަށްޓަކާ. ދެން ތިބޭފުޅުންގެ ސުވާލުތަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް މިހާރު ކުރިޔަށްދާ ފްލެޓް އަދި ބިމަށް އެޕްލިކޭޝަން ޕްރޮސެސް ކިހާ އަދަދެއްގެ އެޕްލިކޭޝަން ލިބިފަ ހުރިތޯ ސާފުކޮށްލަ ދީފަ ދެން ތިބޭފުޅުންގެ ސުވާލުތަކަށް ހުޅުވާލާނަން. މިއަދާ ހަމަޔަށް މިހާތަނަށް 20 ހާހަށްވުރެ ގިނަ އެޕްލިކޭޝަން އަޅުގަނޑުމެންނަށް ވަނީ ލިބިފަ. އަދި ޑްރާފްޓް ސްޓޭޖުގަ ސަބްމިޓް ނުކޮށް 17 ހާހަށްވުރެ ގިނަ އެޕްލިކޭޝަން އެބަހުރި. އެ ޖުމްލަ 37,000 ހުރިހާ އެޕްލިކޭޝަން، ޑްރާފްޓް ސްޓޭޖުގަ ހުރި ހުރިހާ އެޕްލިކޭޝަންތަކެއް އަޅުގަނޑުމެންނަށް ސަބްމިޓް ކޮށްފިކަމުގަ ވާނަމަ 37,000 އެޕްލިކޭޝަން އަޅުގަނޑުމެންނަށް ލިބޭނެ. މި ނަންބަރު ދައްކުވައިދެނީ ބޯހިޔާވަހިކަމުގެ ދަތިކަން ނޫނީ ބޯހިޔާވަހިކަން ބޭނުންފައިވާ ފަރާތްތައް ގިނަކަން. ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ، މިފަހަރުގެ ޕްރޮގްރާމްގަ ކުރިމަތި މި ލެވެނީ ދެމަފިރިންގެ ތެރެއިން އެއްވެސް ފަރާތެއްގެ ބޯހިޔާވަހިކަމެއް ނޫނީ ބިމެއް ނެތްކަމުގަ ވާނަމަ. އެހެންވީމަ އެގޮތަށް ކޮންޓްރޯލް ކޮށްގެން ކުރިއަށް ގެންދާ އިރުގަވެސް މިހާ ބައިވަރު އެޕްލިކޭޝަންސްތައް ލިބުން ދޭހަކޮށްދެނީ އެކަމަށް ބޭނުންވެފައިވާ ފަރާތްތައް ގިނަކަން. ދެން އަޅުގަނޑުމެން މި ނަންބަރސްތައް އެކި ކެޓަގަރީތަކަށް ކުރިމަތިލާފަ ތިބި ފަރާތްތައް ބަލާފަ، އެ އަޅުގަނޑުމެން ކުރިއަށްދާނެ ގޮތެއް ކަނޑައަޅާނެ. އަޅުގަނޑު ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ، 2008ކުން ފެށިގެން މި ހިސާބަށް އައިއިރުގަ ސަރުކާރުތަކުން ބޯހިޔާވަހިކަމުގެ މައްސަލަ މާލެ ސަރަހައްދުގަ ޚާއްޞަކޮށް ހައްލުކުރުމަށްޓަކާ އެކި މަސައްކަތްތަކެއް ކޮށްފަވޭ. ރައީސް ނަޝީދު ސަރުކާރުގަ ޗައިނާގެ އެގްޒިމް ބޭންކްގެ ފައިސާ، އެގްޒިމް ބޭންކްގެ ލޯނެއްގެ ދަށުން 1000 ފްލެޓު އަދި ޓާޓާއިން މާލޭގެ އިމާރާތް ކުރި ފްލެޓްތަކާ އަދި ކޮރަލްވިލް ނަމަކަށް ކިޔާ ޕްރޮޖެކްޓަކުން އެޅި 180 ފްލެޓާ އެއްކޮށް، ގާތްގަނޑަކަށް 1500އެއްހާ ފްލެޓުގެ މަސައްކަތް އެ ދައުރު ތެރޭގަ ފަށާފަވޭ. އަދި ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ހައުސިން މިނިސްޓަރު ކަމުގަ ގާތް 10 ހާހަށްވުރެ ގިނަ ފްލެޓުގެ މަސައްކަތް ފެށިފަވޭ. އަޅުގަނޑު ނަންބަރު ދަންނަވާކަމުގަ ވަންޏާ ޕިންކް ފްލެޓޭ މި ކިޔާ 407 ފްލެޓަކާ، ހިޔާ ފްލެޓުގެ 7000، ވިނަރެސްގެ 1344، އަދި އެސްއޯއީތަކުން އެޅި 1000އަށްވުރެ ގިނަ ފްލެޓްތައް އެއްކޮށް ޖުމްލަ 10 ހާހަށްވުރެ ގިނަ ފްލެޓްތައް އަޅާފައި. މީ މިހާތަނަށް ދައުރެއްގެ ތެރޭގަ އެންމެ ގިނަ ފްލެޓުގެ މަސައްކަތް ކުރެވިގެން ދިޔަ ފަހަރު. މިދިޔަ ސަރުކާރުގަ 4000 ފްލެޓެއްގެ މަސައްކަތް ކޮށްފަވަނީ، ފެށިފަވަނީ، މި ދައުރު ތެރޭގަ ނިމިގެން އަޅުގަނޑު މިހާރު އެތަންތަން ފަރާތްތަކަށް ހަވާލުކޮށްފައި. މި ސަރުކާރުން މިހާތަނަށް މާލެ ސަރަހައްދުގަ 3260 ޔުނިޓުގެ މަސައްކަތް އަމަލީ ގޮތުން ފަށާފަވަނީ. މީގެ އިތުރުން ބެންކް އޮފް މޯލްޑިވްސުން އިތުރަށް 540 ހައުސިން ޔުނިޓަކަށް ފަންޑު ކުރުމަށް ހަމަޖެހިފަވޭ. ޗައިނާގެ އިންޓްރެސްޓް ފްރީ ލޯނެއްގެ ތެރެއިން 500 ޔުނިޓް އެޅުމަށްޓަކާ މަސައްކަތްތަކެއް މިހާރު ކުރަމުން އެބަދޭ. ސައުދީ ފަންޑުގެ އެހީގަ 400 ހައުސިން ޔުނިޓް އެޅުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކެއް އެބަދޭ. އަދި އިންޑިއަން އެލްއޯސީގެ އެހީގަ ގުޅިފަޅުގަ 4000 ޔުނިޓް އެޅުމަށްޓަކާ ބޭނުންވާ ލިޔެކިޔުންތައް ވަނީ ފައިނަލް ކުރެވިފަ. މިދެންނެވި ބޭރުގެ އެހީގެ ދަށުން ހިންގާ މަޝްރޫއުތަކަކީ ވަކި އުސޫލުތަކެއްގެ ދަށުން އެ ގައުމުތަކުން ކަނޑައަޅާފައި ގަވާއިދުތަކާ ގާނޫނުތަކުގެ ތެރެއިން ހިނގާ ކަންތަކަށް ވާތީވެ، އަޅުގަނޑުމެން ބޭނުންވާހާ އަވަސް ސްޕީޑެއްގަ ނުދިޔަނަމަވެސް، މީ ފައިސާ ހަމަޖެހިފަ ހުރި އެއްޗެހިތަކެއް. އެއާއެއްކޮށް، މި ސަރުކާރު ވެރިކަމާ ހަވާލުވި އިރުގަ، ދައުލަތުގެ ދަރަނި ހުރި މިންވަރުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ބޭރުން ލޯނުތަކާ ފައިސާ ހޯދުމަށް ދަތިތަކާ ކުރިމަތިވެފަ ވާތީވެ، ސަރުކާރުން އެކިކަހަލަ އިނޮވޭޓިވް މޮޑެލްސްތައް ބޭނުންކޮށްގެން ރައްޔިތުންނަށް ބޭނުންވާ ބޯހިޔާވަހިކަން އެޅުމަށްޓަކާ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެގޮތުން މިދެންނެވި ބެންކް އޮފް މޯލްޑިވްސް އިމާރާތްކުރާ ގާތްގަނޑަކަށް 4000 ޔުނިޓުގެ މަސައްކަތް ވެސް ފެށިފަވަނީ. އެއާއެއްކޮށް، ދައުލަތުން ހިލޭ ބިން ދީގެންނާ އެހެނިހެން އިންސެންޓިވްސް ދީގެން ކޮންޓްރޯލްޑް އަގުތަކެއްގަ ފުރަތަމަ ބޯހިޔާވަހިކަން ގަންނަ ފަރާތްތަކަށް ގަތުމަށްޓަކާ ފުރުސަތު ހުޅުވާލުމުން އަޅުގަނޑުމެންނަށް ދިވެހި ކޮންޓްރެކްޓަރުންގެ ފަރާތުން ގާތްގަނޑަކަށް 2000 ޔުނިޓް އެޅުމަށްޓަކާ އެ ޕްރޮޕޯސަލްތަކެއް ލިބިފަ ހުރި. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން ބަލާފަ އިކޮނޮމިކް ކައުންސިލަށް މިހާރު ހުށަހަޅާފަ ވާނީ އެ ސޮއިކޮށްގެން ކުރިއަށް ގެންދިއުމުގެ ހުއްދައަކަށް. އެއާ އެއްކޮށްވެސް އިތުރު 1000 ޔުނިޓް އެޅުމަށްޓަކާ އެ މަޝްވަރާތަކެއް ކުރެވެމުން ނެގޯޝިއޭޝަންތަކެއް އެބަ ހިނގާ. އަދި މިދެންނެވި ހުރިހާ ޔުނިޓްސްތަކެއް އެއްކޮށްލުމުން އަޅުގަނޑުމެންނަށް 10,700 ޔުނިޓް މި ހަމަވަނީ. އަޅުގަނޑު ކުރީގެ ނޫސް ކޮންފަރެންސްގަ ދަންނަވާފަ ވާނެ، މާލެ ސަރަހައްދުގަ ބިން ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް އިމާރާތް ކުރެވެން މި އަންނަނީ މިހާރު ހުރި ބިންތަކުގަ 12,000 ވަރަކަށް ޔުނިޓެއް. އެހެންނަމަވެސް، ފޭސް ތިނެއްގެ އެއީ އެއާޕޯޓަށް ފްލައިޓްތައް ޖައްސަން އަންނަ ފްލައިޓް ޕާތާ ވެސް ދިމާވާ ސަރަހައްދަކަށް ވާތީވެ، ނެގޭ އުސްމިންތައް ތަފާތުވެ، އަޅުގަނޑު ކުރިން 17، 18 ބުރިއަށް ނެގޭނެ ކަމަށް ބެލި ބައެއް ބިންތަކުގަ މިހާރު 14 ބުރިއަށް ނެގޭނެ ކަމަށް ސިވިލް އޭވިއޭޝަނުން އެބަ އަންގާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މިދެންނެވި 10,700 ޔުނިޓަށްވުރެ އިތުރަށް އިމާރާތް ކުރުމަށް ބިންތަކެއް މިނިސްޓްރީއަކަށް މިވަގުތުގަ ލިބިފައެއް ނެތް. އެހެންނަމަވެސް މިނިސްޓްރީން މަސައްކަތް ކުރަމުން އެބަ ގެންދަން، އެޗްޑީސީއާ ވާހަކަ ދައްކާ އެހެން ކަންކަމަށް ކަނޑައަޅާފަ ހުރި ބިންތަކުގެ ތެރެއިން ނަމަވެސް ހައުސިންއަށް އިތުރު ބިންތަކެއް ލިބޭތޯ. އެއާއެއްކޮށް މާލެ ސަރަހައްދުގަ އަދި މާލޭގަ ވެސް ހުރި ބިންތަކުގެ ތެރެއިން ހައުސިން އެޅުމަށްޓަކާ ނެގޭނެ ކޮން ބިންތަކެއްތޯ ބަލާ އިތުރު ކުރުމަށް އަޅުގަނޑު މަސައްކަތް ކުރަން. ޕްރައިވެޓް ސެކްޓާގެ އެބަހުރި ވަރަށް ބޮޑު އިންޓްރެސްޓެއް މިދެންނެވި ގޮތަށް ދައުލަތުން ހިލޭ ބިން ދީގެން އިންސެންޓިވްސްތަކެއް ދީގެން ކުރިއަށް ގެންދާ ކަމުގަ ވާނަމަ، މިދެންނެވި ކޮންޓްރޯލް އަގުތަކުގަ އަޅުގަނޑުމެން މިދަންނަވާ ކެޓަގަރީގެ ފަސްޓް ޓައިމް ހޯމް ބަޔާޒަށް ވިއްކަން އިމާރާތްކުރުމުގެ އިންޓްރެސްޓް ވަރަށް ބޮޑަށް ޕްރައިވެޓް ސެކްޓާގެ ތެރޭގަ އެބަ ހުރި. އެހެންވީމަ، އެކަމަށް މަގުފަހި ކުރުމަކީ ސަރުކާރުން ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ގެންދާ ކަމެއް. އެއާއެއްކޮށް، އަޅުގަނޑުމެން ހަމަ ވިސްނާނަން މިދެންނެވި ގޮތަށް ފޭސް ދޭއް، ފޭސް ތިނެއް، ގުޅިފަޅު ގިރާވަރުގެ ގިނަ ބިންތަކަކީ ރައްޔިތުންނަށް ގޯތި ދީފަ ހުރި ތަންތަނަށް ވާތީވެ، އެ ފަރާތްތަކަށް އެތަންތަން ތަރައްގީ ކުރެވޭނީ ކިހިނެއްތޯ؟ އެވެސް ދެން ސަރުކާރުން ދޫކޮށްފަ ހުރި ބިންތަކެއް ވާތީ ދެން ތަރައްގީ ކުރުމަށް ވެސް ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހަގީގަތުގަ އެތަނަށް ވަދެ ދިރިއުޅެވެން މަގެއް ހޯދަދިނުމަށް މަސައްކަތް ކުރުމަކީ އެންމެ ދައުލަތުން ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް ގަބޫލުކުރާތީ އަޅުގަނޑުމެން އެކަމަށް ވެސް ގޮތްތަކެއް ހޯދޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނެ. އެހެންވީމަ ޖުމްލަކޮށް އަޅުގަނޑު ފެށުމުގެ ގޮތުން ދަންނަވާލަން ބޭނުންވާ ވާހަކަ އެއީ ކޮންމެ ބޭފުޅަކަށް ވެސް ކުރާ ކަނޑައެޅިފަ އޮންނަ އުސޫލުން ދެ ސުވާލު ކުރުމުގެ ފުރުސަތު ލިބޭނެ ފުރަތަމަ. ދެން ވަގުތު ދިޔަ އަޅުގަނޑު އިތުރު ސުވާލުތަކަށް ފުރުސަތު ދޭނަން. ދެން ކޮންމެ ބޭފުޅަކު ސުވާލު ކުރައްވާ އިށީނދެވަޑައިގަތީމަ އަޅުގަނޑު ޖަވާބު ދިނުމާގެން ކުރިއަށް ގެންދާނަން. އަޅުގަނޑު އަޝްވާގް އިނގޭތޯ ރަސް އޮންލައިންގެ ފަރާތުން. ދެން އަޅުގަނޑުގެ ސުވާލަކީ މި ސަރުކާރުގެ ބޯހިޔާވަހިކަމުގެ ސިޔާސަތުގެ ދަށުން މި 40,000 ހައުސިން ޔުނިޓް އަތޮޅުތެރޭގަ އެޅުމަކީ ވައުދުފުޅެއް ރައީސްގެ ދޯ. ދެން އެ ވައުދުފުޅާ އެއްގޮތަށް އެ މަޝްރޫއުތައް ކުރިއަށް ނުދާ ކޮންޓްރެކްޓަރުންނަށް ދިމާވެފައިވާ މި މައްސަލަތައް އެކި ކަހަލަ މައްސަލަތަކާ ހެދި ކުރިއަށް ނުދާތީ ކޮބާތޯ މި މިނިސްޓްރީގެ އަނެއް ޕްލޭނަކީ އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަން؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑަށް ހީވަނީ ރައީސުލްޖުމްހޫރިއްޔާ އެކި ރަށްރަށަށް އެކި އަދަދުތަކުން މި ރިޔާސީ އިންތިހާބު ތެރޭގަ ވައުދުތަކެއް ވަޑައިގެންފަ ހުރިހެން. އޭގެ ތެރޭ ބައެއް މަޝްރޫއުތައް ފެށިގެން ކުރިއަށް އެބަދޭ. އޭގެ ތެރޭ ބައެއް މަޝްރޫއުތައް އަޅުގަނޑުމެން މި އެޗްޑީސީއާ ސަވާލުކޮށްގެން ފައިނޭންސް ހޯދުމަށްޓަކާ މަސައްކަތެއް ކުރަމުން އެބަދޭ. ވިދާޅުވި ގޮތަށް ސަރުކާރުގެ އަބަދުވެސް މި އަމާޒަކީ ފެށުނީއްސުރެވެސް ރައްޔިތުންގެ ދިރިއުޅުމުގެ ހާލަތު، ރައްޔިތުންނަށް ދިރިއުޅުމަށްޓަކާ މިކުރަންޖެހޭ ޚަރަދު ބޮޑު ނުވާނެ ގޮތުގެ މަތިން، ރައްޔިތުންނަށް ދަތި ނުވާނެ ގޮތުގެ މަތިން ކަންތައްތައް ކުރިއަށް ގެންދިޔުން. މިސާލަކަށް ދަންނަވާކަމުގަ ވާނަމަ، މިހާރު މެދުއިރުމަތީގެ ދިމާވެގެން އުޅޭ މައްސަލަތަކާ ގުޅިގެން، ތެލުގެ އަގު ވަރަށް ބޮޑަށް މައްޗަށް ދިޔަ. އެހެންނަމަވެސް، ސަރުކާރަކުން ރައްޔިތުންނަކަށެއް ދޭ ކަރަންޓުގެ އަގެއް ބޮޑެއް ނުކުރޭ. މަސްވެރިންނަށް ދޭ ތެލެއްގެ އަގެއް ބޮޑެއް ނުކުރޭ. ކާޑު އެތެރެކޮށްފަ ކާޑު ވެސް ދެނީ ހަމަ ކުރިން ވެސް ކަނޑައެޅިފަ އަގުތަކުގަ. ގޭސް ތެޔޮ ނުހުއްޓި އެބަ ލިބޭ. އެހެންނަމަވެސް، ގަންނަން ލިބޭ އަގު ބޮޑުވިނަމަވެސް، ރައްޔިތުންނަށް ދޭ އަގު އެއްވެސް ވަރަކަށް ބޮޑުކޮށްފައެއް ނުވޭ. މިދެންނެވީ ސަރުކާރާ، ސަރުކާރު ކުންފުނިތަކުން އެކަން ކުރަމުން ގެންދާ ގޮތުގެ ވާހަކަ. އެހެން ހަގީގަތުގަ ސަރުކާރުގެ އެންމެ މުހިއްމު ބޭނުމަކީ، އެންމެ މުހިއްމު މަގްސަދަކީ، އަދި އެންމެ ބޮޑު ޒިންމާޔަކީ ވެސް، ރައްޔިތުންގެ ދިރިއުޅުމުގެ އަސާސީ ކަންކަން ރައްޔިތުންނަށް ދަތި ނުވާނެ ގޮތަށް ކުރިއަށް ގެންގޮއްސަ، ދެން ހުރި ކަންތައްތަކަށް ކުރިއަށް ގެންދިޔުން. އެހެންމަ އެ މިދެންނެވި އެންމެ މުހިއްމު އަދާކުރަންޖެހޭ ކަންތައް ފުރިހަމަ ކުރުމަށްފަހުގަ މަޝްރޫއުތައް ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑުމެންނަށް ސްޕޭސް ތެރެއިން ކުރިއަށް ގެންދާނެ. އެހެންމަ ހަގީގަތުގަ ސަރުކާރުން ހަމަ އެކި މޮޑެލްތައް ހޯދާ، އެކި ގޮތަށް ބަލައިގެން ވީހާވެސް ގިނަ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ވީހާވެސް އަވަސް ހައްލެއް ހޯދޭތޯ މަސައްކަތް ކުރަމުން ގެންދަނީ. މިސާލަކަށް ދަންނަވާ ކަމުގަ ވާނަމަ، ސަރުކާރު އެކި ޕޮލިސީތައް މިހާރު ފޯމިއުލޭޓް ކުރަމުން ގެންދަން. އެއީ ޕްރައިވެޓް ސެކްޓާ މިސާލަކަށް ރަށްރަށުގެ ވެސް އެ ސަރުކާރުން ސަބްސިޑައިޒް ކޮށްގެން ވެސް ވިއްކޭނެ ކަހަލަ މޮޑެލްއެއް އެކަހަލަ އިންޓްރެސްޓް ހުރެއްޖެ ކަމަށް ވާނަމަ، އެ ފުރުސަތު ވެސް ދެވޭނެ ކަހަލަ މަގެއް އަޅުގަނޑުމެން އެބަ ހޯދަން. މިސާލަކަށް ދަންނަވާ ކަމަށް ވެއްޖިޔާމު، މި ތުލުސްދޫގަ އަޅުގަނޑުމެން އިމާރާތް ކުރަނީ، ވަރަށް ގިނަ ފަރާތްތަކުން ގަންނަން ބޭނުން ވެދާނެ. އެހެނަސް އެ ފަރާތްތަކަށް މާލޭގަ މި ގަންނަ ރޭޓުގަ ނުގަނެވިދާނެ. އެހެނަސް އެ ސަރުކާރުން ސަބްސިޑައިޒް ކޮށްގެން ޕްރައިވެޓް ސެކްޓަރއިން ޑިވެލޮޕް ކޮށްފަ، އާއްމު ރައްޔިތުންނަށް ގަނެވޭނެ ކަހަލަ ގޮތެއް ހޯދިއްޖެ ކަމުގަ ވާނަމަ، އެވެސް ދައުލަތުން ކުރަންޖެހޭ ޚަރަދު ކުޑަވެގެން ދާނެ ކަމަށް. އެހެންވީމަ އެކި ކަހަލަ މޮޑެލްސްތަކުން ރައްޔިތުންނަށް ބޭނުންވާ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެން ކުރަމުން ގެންދާ މަސައްކަތް. އަޅުގަނޑުމެންނެއް ހަމައެކަނި ކުރިން ތިބޭ ގޮތަށް ބޭރުން ލޯނެއް ނަގައިގެން އެކަނި އެ މަސައްކަތް ކުރުމަކަށެއް ރިލައެއް ނުކުރަން. އަޅުގަނޑުމެން މި ދޭ ސަރުކާރުން އެހީތެރިކަމާއެއްކޮށް މި ކުރާ ކަމަކީ ބޯހިޔާވަހިކަން ނެތް ފަރާތްތަކަށް އިސްކަން ދީގެން ކުރިއަށް ގެންދިއުން. އެހެންވީމަ އެ އުސޫލުގެ ދަށުން މިދެންނެވި ޕްރޮޖެކްޓްތައް ކުރިއަށް ދާއިރު އަޅުގަނޑު ކަނޑައަޅާފަ ހުންނަ ޝެޑިއުލްތަކުގަ މި ދިމާވާ ދަތިތަކާ އެއްކޮށް ލަސްތަކެއް އަންނާނެ. އެހެންނަމަވެސް ސަރުކާރުން ހަމަ ހުއްޓުމެއް ނެތި މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ހަމަ ފަށާފަ ޕްރޮޖެކްޓްތަކާ އަދި ޕްލޭން ކުރެފަ ޕްރޮޖެކްޓްތައް ވެސް ވީހާ އަވަހަކަށް ކުރިއަށް ގެންދިއުން. އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު ލިބޭ ވަރަކުން އިރާދަކުރެއްވިޔާ ކުރިއަށް ގެންދާނަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ހުވަދޫ މީޑިއާ އަޚްތަރު އިނގޭތޯ. މި އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރު މި ސަރުކާރު ވެގެން މިދަނީ ހަގީގަތުގަ ރާއްޖެ ދިމާވެފަ ހުރި ގިނަ މައްސަލަތަކަށް ހައްލު ހޯދަން މަސައްކަތް ކުރާ ސަރުކާރެއް ގޮތުގަ. އަދި އެގޮތުން ބައިވަރު މަޝްރޫއުތައް ވެސް އެބަ ހިނގާ. މަޝްރޫއުތައް ހިނގަމުން ދާއިރު މި ފާއިތުވި ތަނުގަ ރާއްޖޭގަ ދިމާވެފަ ހުރި ގޮންޖެހުންތަކަށް ބަލާފަ މަޝްރޫއުތައް ރާވާ ހިންގުމަށް ކިހާ ވިސްނުމެއް ގެންގުޅޭތޯ؟ މިސާލަކަށް، ރާއްޖޭގަ މިއިންނަނީ ހުޅުމާލެ ފޭސް 1، ފޭސް 2، އެއީ އަޅުގަނޑުމެން ފެންނަން އޮތް މަންޒަރުތައް. އެހެން ވެއްޖިއްޔާ އެހެން ޒޯންތަކުގެ، އެހެން ސެންޓަރުތަކު ނުވަތަ ސިޓީތަކުގަ މަސައްކަތް، މި ހައުސިން މަސައްކަތްތަކާ އެއްޗެއް ދާއިރު، ކޮބައިތޯ އެ ދެބައި މިހެން މި މިނެކިރާ ގޮތަކީ ނުވަތަ ކޮބައިތޯ ގެންގުޅޭ ޕްލޭނަކީ؟ ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ސުވާލެއް. ހަގީގަތުގަ ރާއްޖޭގަ ދިމާވެފަ އެންމެ ބޮޑު މައްސަލަޔަކީ ހަގީގަތުގަ މާލެއަށް މި ހިޖުރަކުރާ އާއިލާތަކުގެ އަދަދު ވަރަށް ބޮޑުތަން ގިނަ. އަޅުގަނޑުމެން އެ ކުރި ރައީސް މައުމޫންގެ ސަރުކާރުން ފެށިގެން ވެސް އެކި ސަރަހައްދުތައް ތަރައްގީ ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ އެބަ ހުރި. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށް މަދު ރަށެއް ފިޔަވާ، މިސާލަކަށް ކުޅުދުއްފުށި ފިޔަވާ ގިނަ ރަށްރަށަކީ މީހުންތައް މަދުވާ ރަށްރަށެއް، މާލެއިން ހިޖުރަކުރާ ރަށްރަށެއް. ކުޅުދުއްފުށި ކަހަލަ މަދު ރަށެއް ކަންނޭނގެ އެ ރަށުގެ އާބާދީ، ރަޖިސްޓަރޑް އާބާދީއަށްވުރެ ދިރިއުޅޭ އާބާދީ ބޮޑީ. މިހެން މި ދިމާވަނީ ހަގީގަތުގަ ހަމައެކަނި ޚިދުމަތްތައް ލިބެން ނެތުމެއް ނޫން. އޯކޭ. މިހާރަށް ބަލާކަމުގަ ވާނަމަ، އޭ ލެވެލްއާ ހަމަޔަށް ކިޔެވުމުގެ ފުރުސަތު ހަމަ ވަރަށް ގިނަ ރަށުގަ ވަރަށް ރަނގަޅު ފެންވަރަކަށް އެބަހުރި. އެހެން ނަމަވެސް، އޭ ލެވެލް ނިމުމަށްފަހުގަ ދެން ވަޒީފާއެއް ބޭނުންވެއްޖެ ކަމަށް ވަންޏާ ނޫނީ ހަޔަރ އެޑިއުކޭޝަނަށް ދާން ބޭނުން ކަމަށް ވެއްޖެއްޔާމު ހަމަ މާލެ މި އަންނަން ޖެހޭނެ. އެހެންވީމަ ވަޒީފާގެ ފުރުސަތުތައް ހޯދަ ދިނުމަކީ، ވަޒީފާ ފުރުސަތެއް ލިބުމަކީ، މާލެއަށް ހިޖުރަ ކުރުން މަދުވެގެން ދާނެ ކަމެއް. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ޓޫރިޒަމް އަދި ގެންދިޔަ ކަމުގަ ވީނަމަވެސް، ޓޫރިޒަމް ސެކްޓާގަ މަސައްކަތް ކުރާ ދިވެހިންގެ އަދަދު ނޫނީ އާއިލާ ދުރުގަ ހަމަ ދިރިއުޅެ މަސައްކަތް ކުރަން ޖެހޭތީއާ އެއްކޮށް، އެ ސެކްޓާގެ ހުރިހާ ޒުވާނުންނެއް ދާކަށް ބޭނުމެއް ނުވޭ. އެހެންވީމަ ހަގީގަތުގަ މާލެއަށް ހިޖުރަ ކުރުން ކުޑަކުރުމަކީ ހަމަ އަބަދުވެސް ޗެލެންޖަކަށް ވެފަ އޮންނަ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން އާބަން ސެންޓަރސްތައް ޑިވެލޮޕް ކުރުމާ އެއްކޮށް، އެތަންތަނުގަ ބޭނުންވާ ބޯހިޔާވަހިކަން ހޯދަދީފަ، އެތަނަށް ހިޖުރަކުރަން ބޭނުންވާ ފަރާތްތައް ތިބިއްޖާ ހިޖުރަކުރަން ފުރުސަތު ދިނުމާ އެއްކޮށް، އަޅުގަނޑުމެން މާލެ ދިމާވެފަ މައްސަލަ ހައްލުކުރުން މަސައްކަތް ކުރުމަކީ ކުރަން ޖެހޭނެ ކަމެއް. މިދެންނެވި ގޮތަށް މިހާރުވެސް އެޕްލިކޭޝަންގެ ތެރެއިން ގިނަ އެޕްލިކޭޝަންސްތަކަކީ ދިގު މުއްދަތެއްގަ މާލޭގަ ދިރިއުޅޭ ފަރާތްތަކުން ސަބްމިޓް ކޮށްފަ ހުރި އެޕްލިކޭޝަންސްތަކެއް. އެހެންވީމަ، އެ ފަރާތްތަކަށް މާލޭގަ ދިރިއުޅުން ބިނާކޮށް ފަރާތްތަކަށް އަނބުރާ ރަށަށް ދާން ބޭނުން ނުވާކަމަށް ވަންޏާ މިތަނުން ދައުލަތުން އެ ފަރާތްތަކަށް ބޯހިޔާވަހިކަން ހޯދަ ދޭން ޖެހޭނެ. އެހެންނަމަވެސް އަޅުގަނޑު މިހާރު މަސައްކަތްތަކެއް އެބަ ކުރަން. އެ މިދެންނެވި އެކި މޮޑެލްތަކުން އެޅޭ ހައުސިންތަކުން އެ ސަރަހައްދެއްގަ މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާމު އޭދަފުށި. އޭދަފުށި ކައިރީގެ ބައިވަރު ރިސޯޓްތައް އެބަހުރި. އެ ރިސޯޓްތަކުގަ މަސައްކަތް ކުރާ ފަރާތްތަކުގެ އާއިލާތައް އެ ފަރާތުން ބޭނުން އޭދަފުއްޓަކީ ތައުލީމާ ސިއްހަތާ މި ހުރިހާ ގޮތަކުން ރަނގަޅު ރަށަކަށް ވާތީވެ. އާއިލާތައް ބޭނުން އޭދަފުއްޓަށް ހިޖުރަ ކުރަން. ވަޒީފާގެ ފުރުސަތު އެ އަތޮޅުގަ އޮތީމަ އެއްކޮށް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑު އެ ފުރުސަތު އެބަ ދެމޭ ޓޫރިޒަމް ސެކްޓަރގަ މަސައްކަތް ކުރާ އާއިލާތަކަށް. އެހެން ހަގީގަތުގަ މި ވަށާޖެހޭ ގޮތަކަށް މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް އެއްކަމާ އަނެއްކަމާ ގުޅިފަ މިއޮތީ. މި ވަޒީފާގެ ފުރުސަތާ އިކޮނޮމިކް އޮޕޮޗުނިޓީސްތަކާ މި އެއްޗިއްސެއް ނެތިވެ، އަދި ހަމައެކަނި ބޯހިޔާވަހިކަން ފޯރުކޮށްދީގެނެއް އާއިލާތަކެއް ސަސްޓެއިނެއް ނުކުރެވޭނެ ރަށްރަށުގެ. އެހެން އަދި ވަޒީފާ ލިބޭނެ ގޮތާ، އާމްދަނީ ލިބޭނެ ގޮތާ، މި ވިޔަފާރި އެކި ކަހަލަ އާމްދަނީ ހޯދުމުގެ މަސައްކަތް ކުރެވޭނެ މަގު ފަހިކުރަން ޖެހޭނެ. އެހެން ހަގީގަތުގަ އާބަން ސެންޓަރސްތައް ޑިވެލޮޕް ކުރުމުގެ ހަމައެކަނި ބޯހިޔާވަހިކަމެއް ނޫން. އެތަނެއްގެ އިޤްތިޞާދު ބިނާކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. މިހާރުވެސް ވަރަށް ގިނަ ރަށްރަށުގަ ސަރުކާރުގެ ވަޒީފާ، ސަރުކާރު އެސްއޯއީ ވަޒީފާތަކުން އެ ރަށެއްގެ އިކޮނޮމީ މި ސަސްޓެއިން ކުރަނީ. އެހެންވީމަ އެކަން ބަދަލު ކުރުމަށްޓަކާ މަސައްކަތެއް ކުރެވެންޖެހޭނެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ، އާބާދީއާ ތަރައްގީ އެއްފަސް ކުރުމަކީ މިދެންނެވި ކަންކަން ހައްލު ކުރުމަށްޓަކާ ފަސޭހަވެގެން ދާނެ ކަމެއް. ހަގީގަތުގަ ރަސްމާލެ އަޅުގަނޑުމެން ޕްލޭންކޮށްގެން ތަރައްގީކޮށް މި ކުރިއަށް މި ގެންދަންޖެހޭ ސަބަބަކީ އަޅުގަނޑުމެންނަށް މާލެއަށް ހިޖުރަކުރާ އެ އޮތް ޓްރެންޑް ބަދަލެއް ނުވެ ކުރެވޭ. އެހެންކަމުގަ ވާނަމަ މި ސަރަހައްދުންގެ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަކީ ދައުލަތުން ކޮށްދޭންޖެހޭ ކަމަކަށް ވާތީ އެކަން އަޅުގަނޑު ކުރިއަށް ގެންދަނީ. މި ފަރުދު މީޑިއާ އަޅުން ނާފިޒް. ދެން މި އަދުގެ ސަރުކާރުން ވަރަށް ބޮޑަށް ސަމާލުކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ ކަމެއް މި ބޯހިޔާވަހިކަމުގެ މައްސަލައަކީ. ދެން ހަމަ ވަރަށް ބައިވަރު މަޝްރޫއުތައް އެބަ ގެންދެވޭ. ދެންމެ ވަޒީރު ތި ވިދާޅުވީ މި މާލެ ސަރަހައްދުގަ މިހާރު ކުރިއަށްދާ މިންވަރު. އަޅުގަނޑުގެ ސުވާލަކީ މުޅި ރާއްޖޭގަ މިއަދު އަމަލީ މަސައްކަތް ކިތައް ޔުނިޓްގަ ކުރަމުން ގެންދޭތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، މި ޕޯޓަލް މެދުވެރިކޮށް، ސްކީމްތަކަށް މި އެޕްލައި ކުރުމަށްފަހު ބަދަލެއް ގެންނަން ބޭނުންވެއްޖެނަމަ ވަރަށް އުނދަގޫ ގޮތަކަށް މި އޮންނަނީ. މި ޝަކުވާ ފޯމެއް ލައިގެން ވަރަށް ހަމަ ގިނަ ބަޔަކު އެކަމާ ވާހަކަ ދައްކަމުން ގެންދޭ. އެއަށް ލުއިކަމެއް ދިނުމަށް ވިސްނަމުން ގެންދަވަންތޯ މިނިސްޓްރީގެ ފަރާތުން؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މުޅި ރާއްޖޭގަ ހިނގަމުންދާ ހައުސިން ހުރިހާ މަޝްރޫއުތަކެއްގެ ނަމްބަރސް މިވަގުތު އަޅުގަނޑު ނެތް. އެހެންނަމަވެސް، އަޅުގަނޑަށް މިވެނި އަޅުގަނޑުގެ އަނެއް ޕީއާރުން އެ މައުލޫމާތުތައް ކަލެކްޓްކޮށްފަ ދެވޭނެ ކަންނޭނގެ ރަށެއްގަ ކިހާވަރެއްގެ މަޝްރޫއުތައް ކޮން ނަމްބަރެއްތޯ ހިނގަމުން ގެންދަނީ. ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ސޮއިކުރެވިފަ އަމަލީ މަސައްކަތް ވެސް އެބަދޭ. ދެވަނަ ތި ކުރެއްވި ސުވާލަކީ ވަރަށް ގިނަ ފަރާތްތަކުން ވެސް އަޅުގަނޑުމެންނާ ކުރިމަތި ކުރުވާ ސުވާލެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ކޮންމެ ފޯމެއް ސަބްމިޓްކޮށްފަ، ޑިލީޓްކޮށްފަ، ބަދަލުކޮށްފަ މި ފުރުސަތު ނުދޭ ސަބަބަކީ، މި ފޯމް ފަރުމާ ކުރެވިފަ މިވަނީ، އެ ފޯމް ސަބްމިޓް ކުރީމަ، އެ ފޯމަށް އެ މީހާއަށް ލިބޭ ޕޮއިންޓް އަދަދު ވެސް އެނގޭ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑު ފެށުނީއްސުރެސް މި ދަންނަވަނީ، ސައްހަ މައުލޫމާތު އެކަށީގެންވާ ގޮތަށް ބަލާފަ ފުރާށޭ. އަޅުގަނޑުމެން ހުރިހާ ތަނެއް ބަދަލު ކުރަން ފުރުސަތު ދީފި ކަމުގަ ވާނަމަ، އެ ޕޮއިންޓްތަކަށް ބަދަލު އަންނަ ކަހަލަ ގޮތަކަށް އެންމެ ގިނަ މާކްސް ލިބޭ ގޮތަކަށް ހަދާ ފަހުން އޭގެ އެ މައްސަލަތަކާ ކުރިމަތިވާނެ. އެހެންވީމަ ހަގީގަތުގަ އެ މެނިޕިއުލޭޓް ކުރުމުގެ ފުރުސަތު ކުޑަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން އެ ބަދަލު ގެނުމުގެ ފުރުސަތު ނުދެނީ. އެހެންނަމަވެސް މިހާރު އެހާ އުނދަގޫ ގޮތަކަށް ނޫން އިންނާނީ. ޕޯޓަލް މެދުވެރިކޮށް ޝަކުވާއެއް ހުށަހެޅޭނެ. ހުށަހެޅީމަ ހަމަ މަދު ދުވަސްތަކެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެ ބޭނުންވާ ރަނގަޅު، އެ ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް ކަމުގަ ވާނެ ފުރުސަތު ހަމަ ދެވިގެން ދޭ. މިހާތަނަށް ވެސް ހަމަ ވަރަށް ގިނަ ފަރާތްތަކަށް ފުރުސަތު ދެވިފަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި މަހުގެ 31 ހަމަޔަށް ދާއިރު، ފުރުސަތު އޮތްއިރުގަ އަޅުގަނޑު ގާތްގަނޑަކަށް ހަފްތާއެއްހާ ދުވަސް ކުރިން މި ފުރުސަތު ބަންދުކޮށްލާ އަޅުގަނޑު އެހެންވެ މި ދަންނަވަނީ ފޯމް ފުރާ ސަބްމިޓް ކުރާކަށް އަވަހަށް ސަބްމިޓް ކޮށްގެންނެއް ވަކި ވާނެ ފައިދާއެއް ނޯންނާނެ. އެހެން ނަމަވެސް ރަނގަޅަށް ބަލާފަ މި ސައްހަ މައުލޫމާތާ އެއްކޮށް ސަބްމިޓް ކުރާށޭ، އޭރުން އެންމެންނަށް ވެސް ފަސޭހަވެގެން ދާނެ. މިދެންނެވި ގޮތަށް، ޑިލީޓް ކޮށްފަ، އަލުން އެޕްލައި ކޮށްފަ ފުރުސަތު ނުދޭ މައިގަނޑު ސަބަބަކީ މިދެންނެވި ގޮތަށް އެ ފޯމުގެ އެންމެ ގިނަ މާކްސް ލިބޭ ގޮތަށް ބަދަލުކޮށް، މިހެން ހަދަން މެނިޕިއުލޭޓް ކުރުން ފުރުސަތު ނުދިނުމަށްޓަކާ. އެހެންވީމަ ހަގީގަތުގަ މިހާރު ވެސް، މިހާރު ދެން، އަޅުގަނޑުމެން އެގޮތަށް އަންނަ ހުރިހާ ޝަކުވާއަކަށް ހަމަ އެޓެންޑް ކުރެވޭ ކަހަލަ މެކޭނިޒަމެއް ހަދާ މި ކުރިއަށް ގެންދެވެނީ. އެހެންވީމަ މި ދެންނެވި ގޮތަށް ވަރަށް ގިނަ އަދަދެއްގެ ފަރާތްތަކުން ފޯމު ސަބްމިޓް ކޮށްފަ އެބަ ހުރި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިހާރު އަނެއް އެ ފޯމް ބަދަލު ނުކުރެވިގެން ނޫނީ ނުކުރެވިގެން އެ ޝަކުވާތައް ވަރަށް މަދު. ހަމަ ލިބޭ ޝަކުވާތަކަށް ބަލާފަ އަޅުގަނޑުމެން އެ ފުރުސަތު ހަމަ ވަރަށް ފަސޭހައިން ފަހިކޮށްދެމުން މިހާރު ކުރިއަށް އެބަ ގެންދަން. އަޅުގަނޑު ލައިޝާ އަޙްމަދު ޒަކީ، ރާއްޖެ ޓީވީން. ދެން ސުވާލަށް ޖެހުމުގެ ކުރިން ދެންމެ ގެ ސުވާލުގަ މިނިސްޓަރ ވިދާޅުވީ، އަތޮޅު ތެރޭގަ ކުރިއަށްދާ މި މަޝްރޫއުތަކުގެ މި ވަގުތު އަދަދެއް އެހެން އެނގިވަޑައި ނުގަންނަވާ ކަމަށް. އަޅުމެންވެސް ތަންކޮޅެއް ކުރިން ހަމަ ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ މިނިސްޓަރ އެ ސުވާލު ކޮށްލިން، މި ސަރުކާރުން އަތޮޅު ތެރޭގަ އަޅަން މި ނިންމާފާ 40,000 ހައުސިން ޔުނިޓާ ގުޅޭ ގޮތުން. ވަޒީރު އެދުވަހުވެސް ވިދާޅުވީ، މި ނޫސްވެރިޔާ އެ އަދަދު މި ގެނާ ގޮތެއް އެނގިވަޑައި ނުގަންނަވާ ކަމަށް. އެހެންނަމަވެސް އެ މަޝްރޫއުތައް ކުރިއަށް، މި ސަރުކާރުން އަތޮޅު ތެރޭގަ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް. އެހެންކަމުން ދެން އަންނަ ނޫސްވެރިންގެ ބައްދަލުވުމަކަށް ކަމުގަ ވީނަމަވެސް އަޅުމެންނަށް އެ 40,000 ފްލެޓް މި ހައުސިން މަޝްރޫއުގެ އަޕްޑޭޓެއް ދެއްވުން ވަރަށް ބޮޑަށް އެދެން. އެ ރައީސް މި އެދުވަހު ވަޒީރު ދެން އަޅުމެން އެ އަދަދު ގެނާ ގޮތެއް އެނގިވަޑައި ނުގަންނަވާ ކަމަށް ވިދާޅުވީމަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި 25 ފެބްރުއަރީ 2024ގަ، މީގެ އިތުރުން 5 މާޗް 2024ގަ އަތޮޅު ތެރޭގެ އެކި ރަށްރަށަށް ކުރެއްވި ދަތުރުފުޅު އެ ނޮޅިވަރަންފަރާ މީދޫގަ ރައީސް ވިދާޅުވެފަ ވިދާޅުވުމެއް އެ 40,000 ހައުސިން ޔުނިޓް 5 އަހަރަށް ބަހާލައިގެން ކުރިއަށް ގެންދަވާނަމޭ. އެހެންކަމުން ދެން އޮންނަ ނޫސްވެރިންގެ ބައްދަލުވުމަކަށް ހަމަ އަޅުމެން އޭގެ އަޕްޑޭޓެއް ވަރަށް ބޭނުން މި ވުޒާރާއިން. އަޅުގަނޑު ސުވާލަށް ޖެހިލާނަން މި ސަރުކާރުން ބުނެފަ އެބަވޭ، މިހާރު ސަރުކާރުން ނިންމާފަވަނީ ކުރީގެ ހަމަ ލިސްޓަށް އުނިއިތުރެއް ނުގެނެސް ހަމައެކަނި މި ޝަރުތު ހަމަ ނުވާ ފަރާތްތައް ފިޔަވާ ދެން ތިބި ހުރިހާ އެންމެންނަށް ފްލެޓް ލިބޭނެ ކަމަށް. އަޅުމެން ކުރީގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މިނިސްޓަރާ ސުވާލު ކޮށްލިން އެގޮތަށް މިހާރު ޝަރުތު ހަމަ ނުވެގެން ލިސްޓުން އުނިކުރެވިފަ ވަނީ ކިހާ މީހުންނެއްތޯ؟ އެދުވަހު މިނިސްޓަރ ވިދާޅުވި ޗެކްކޮށްލައްވާފަ އަޅުގަނޑުމެންނަށް އޭގެ އަޕްޑޭޓެއް ދެއްވާނެ ކަމަށް. އެހެންކަމުން އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މިހާރު އެ އަދަދު މިނިސްޓަރަށް މި ކަށަވަރު ކޮށްލެވިއްޖެތޯއޭ؟ އެއީ މި އަދިވެސް އެބަހުރި ބައެއް ކޭސްތައް އެއްކޮށް ނުނިމޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހަނދާންވަނީ ސީދާ ނަންބަރު 460 ކޮންމެސް ވަރެކޭ. ދެން މި ދެންނެވި ގޮތަށް މި އެއްކޮށް އަދި މުޅިން ނުނިމޭތީވެ، ބައެއް މަދު ކޭސްތަކެއް އެބަހުރި އަދިވެސް ފައިނަލް ނުކުރެވޭ. 450އަށްވުރެ އެހާކަ ވަރަކަށް މި އެޕްލިކޭޝަންސްތަކެއް ވާނެ މި ބާތިލް ކުރެވިފަ. ހަމައެއާއެކު ދަންނަވާލަން ބޭނުންވޭ، ހަމަ އެއަށްވުރެ ގިނަ އަދަދެއްގެ ހުރި ފްލެޓްތައް 76އަކުން ފުރެ މަތިން މާކްސް ލިބިފަ ފްލެޓް އެލޮކޭޓް ނުކޮށް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެހާވަރަށް ބަލަން ޖެހުނު އެއް ސަބަބަކީ 76އަކުން ފެށިގެން މަތީގެ ފަރާތްތަކަކަށް މި 500 ގާތްކުރާ އަދަދަކަށް ފްލެޓް ނުދީ ހުރުމާ، އަދި އެއާއެކު 75ގެ ތިބި ފަރާތްތަކަށް ގުރުއަތު ނަގާފަ ފްލެޓްތަކެއް ދީފަ ހުރުމާ، އެހެންވީމަ 76އަކުން ފެށިގެން މަތީގެ ފަރާތްތަކަށް ނުދީ ހުރި ފަރާތްތަކަށް ފްލެޓް ދިނުމަކީ ކޮށްފައި ގެޒެޓު ކަނޑައެޅިފައި ގޮތާ އެއްގޮތަށް ދޭންޖެހޭ ކަމަކަށް ވާތީ، އަޅުގަނޑުމެންނަށް މި ތަންކޮޅެއް ސްޓްރިކްޓްކޮށް ބަލަން ޖެހުނީ އޭގެ ދޮގު މައުލޫމާތު ދީފަ ހުރި ފަރާތްތައް ބަލާ ކެންސަލް ކުރަން. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ 75ގެ ތިބި ފަރާތްތަކަށް ތިން ކޮޓަރި ދީފަ ހުރި ފަރާތްތަކުގެ ކެންސަލް ކޮށްފަ ބައެއް ފަރާތްތަކަށް ދެ ކޮޓަރި ވެސް ދޭން ޖެހުނު. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން ހަމަ ބެލި ކަމަކީ އޭރުގަ ކޮށްފައި ގެޒެޓުގަ ފްލެޓްތައް ދޭން ކަނޑައަޅާފަ ހުރި 76އަކުން ފެށިގެން މަތީގެ ފަރާތްތަކަށް ދިނުމާ، އަދި 75ގެ މި އެލޮކޭޓް ކޮށްފަ ސޮއިކޮށްފަ ތިބި ފަރާތްތަކަށް ފްލެޓްތަކެއް އޮޕްޝަންތަކެއް ދިނުން ބައެއް ފަރާތްތަކަށް ދެ ކޮޓަރި ހަމަޖެއްސުމާ އެއްކޮށް. އެހެންވީމަ އެ އުސޫލުން އަޅުގަނޑު ކުރިއަށް ގެންދިޔަ ގާތްގަނޑަކަށް ކެންސަލް ކުރެވިފަ މިވަނީ 450 ވަރަކަށް އެޕްލިކޭޝަންސް މި ދެންނެވި ގޮތަށް ސޮއިކޮށްފަ ތިބި ފަރާތްތަކުގެ ތެރެއިން. އާދެ، ދެން އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، މި ރައްޔިތުންގެ މަޖިލީހުގަ އެންމެ ފަހުން މިނިސްޓަރާ މި ސުވާލު ކުރެވިގެން ދިޔަ، މި ފްލެޓް ދޫކުރި މި ޝަރުތު ހަމަވާ ކަމަށް ކަނޑައެޅި މީހުންގެ ތެރެއިން މި ބާކީވާ ގާތްގަނޑަކަށް 9700އެއްހާ މީހުން އެމީހުންނާ ގުޅޭ ގޮތުން. ދެން އެދުވަހު މިނިސްޓަރ ވިދާޅުވި، ކަނޑުން ފަޅުން މިގޮތަށޭ ދޫކޮށް، މި އޭރުގަ ލިޔުން ލިބޭ ކަމަށް ވެސް ހުރި. ދެން މި އެ ވާހަކަތައް ވެސް ދެއްކެވި، އޭގެ ޖަވާބު ދެއްވި އިރުގަ ދެން ހަމައެކީގަ ފާހަގަކުރެއްވި އެއްވެސް ޕްލޭނެއް ނެތޭ މި ޝަރުތު ހަމަވާ މީހުންނަށް ގޯތި ދޭނަމޭ ސަރުކާރުން އޭރު ބުނެފަ އޮތީ. އޭގެ އެއްވެސް ޕްލޭނެއް ނެތޭ. އެހެންނަމަވެސް އެ ކުރެވެން އޮތް ގޮތަކަށް މި ސަރުކާރުން އެކަން ކުރައްވާނެ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. އެހެންނަމަވެސް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވި އެއްވެސް ޕްލޭނެއް ނެތްކަމަށް. އެހެންނަމަވެސް އޭރުގަ މި އެލްއޯސީ، އިންޑިއާގެ އެލްއޯސީގެ ދަށުން އިންޑިއާގެ ދެ ކުންފުންޏަކާ ހަވާލު ކުރެވި އެއްބަސްވުމުގަ ވެސް ސޮއި ކުރެވިފަ އޮތީ އެ 9000 މީހުންނާ ގުޅޭ ގޮތުން އެ ފްލެޓް ދޫކުރުމުގެ މަޝްރޫއުތަކުގަ. އެހެންވީމަ އެކަންކަމުގެ މި ވަގުތުގެ އަޕްޑޭޓަކީ ކޮބާތޯ؟ ދެން މިނިސްޓަރ އެގޮތަށް ފާހަގަ ކުރެއްވި އިރުގަ ހަމަ މިސާލަކަށް ކުރިން ހިޔާ ފްލެޓްގެ ވާހަކަ ވެސް ދެއްކެވީމަ ހިޔާ ފްލެޓް މަޝްރޫއުގަ ވެސް 7000 ފްލެޓު، 20,000 އެތައް ބަޔަކަށް މި ހަމަ އެގޮތަށް މި ލިބޭނެ ކަމަށް ޝަރުތު ހަމަވާ ކަމަށް ކަނޑައަޅާފަ އޮތީ. މި ފުށިދިއްގަރު ފަޅުން ހަމަ ފަޅަކުން މި ލިބޭ ކަމަށް ލިޔުން ލިބުނު މީހުން މިއަދުވެސް އެ ލިޔުންތައް ހިފައިގެން އެބަ އުޅޭ. އަޅުގަނޑު މައުލޫމާތު ކުށަކަށް ނުވާ ކަމުގަ ވާނަމަ މިނިސްޓަރު ވެސް ވުޒާރާގަ މަސައްކަތް ކުރެއްވި ނުވަތަ ކުށެއް ކަމުގަ ވާނަމަ މާފަށް އެދެން. ދެން މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަޒީރު ކަމުގަ އޭގެ ތެރެއިން ބައެއް ކަންކަން ހިނގާފަ މިވަނީ. އެހެންމަ އެކަމުގެ އަޕްޑޭޓެއް އެގޮތަށް މިނިސްޓަރ ވިދާޅުވި ސަބަބެއް ހަމަ އަޅުގަނޑު ސާފުކޮށްލަން އެދެން. ޝުކުރިއްޔާ. ދެން ތިކުރެއްވި ސުވާލަކީ، އަޅުގަނޑުމެން 9000 ފަރާތްތަކަށް މި ފްލެޓް ދިނުމާ ގުޅިގެން މަޖިލީހުގަ ދެއްކި ވާހަކަތައް. އެ 9000 ފަރާތްތަކަކީ އޭރު ޝަރުތު ހަމަވާ ފަރާތްތަކުގެ ތެރެއިން އިންޑިއާގެ ދެ ކުންފުންޏަކާ ހަވާލުކޮށްގެން ކުރި އަޅަމުން ދިޔަ 4000 ފްލެޓް ލިބޭ ފަރާތްތައް ފިޔަވާ، ބާކީ ތިބި ފަރާތްތަކަށް ޕޯޓަލްގަ މި އިންނަނީ ޖަހާފަ ޝަރުތު ހަމަވެ ފްލެޓް ލިބޭ. ގެޒެޓް ކުރި ލިސްޓުގަސް މި އިންނަނީ ޝަރުތު ހަމަވެ ފްލެޓް ލިބޭ. އޭރުގަ އެފްޑީސީއިން މި އިމާރާތް ކުރަމުން ގެންދިޔަ 2000 ހައުސިން ޔުނިޓް އަޅަމުން ދިޔަ އެއްކުންފުންޏާއެކު އިތުރު އެއްބަސްވުމެއްގަ ސޮއިކޮށްފަ އޮތް ފައިސާ ހޯދައިގެން ކުރިއަށް ގެންދަން. އެއީކީއެއް މިދެންނެވި ގޮތަށް އެލްއޯސީ ތެރެއަކުން ވެސް ނޫން. އެ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އިންޑިއާ ސަރުކާރުގެ އެހީގަ، މިދެންނެވި އެގްޒިމް ބޭންކްގެ އެހީގަ އަޅާފަ ހުރި 4000 ޔުނިޓަކީ ވެސް އެލްއޯސީ ތެރެއިން އަޅާފަ ހުރި އެއްޗެއް ނޫން. އެއީ ބަޔާސް ކްރެޑިޓް ކިޔާ ފެސިލިޓީއެއްގެ ތެރެއިން ކޮށްފަ ހުރި މަސައްކަތެއް. ބަޔާސް ކްރެޑިޓް މާނަޔަކީ ސަރުކާރު އެ ކުންފުންޏަކަށް އެ ޓެންޑަ ކޮށްގެން ވެސް ދީފަ ހުރި އެއްޗެއް ނޫން. އެ ކޮންޓްރެކްޓްތަކެއް ސޮއިކޮށްފަ އެ ކުންފުންޏަށް އެގްޒިމުން އެ ފައިނޭންސް ހަމަޖައްސަދީފަ ހުރީ ބަޔާސް ކްރެޑިޓް ގޮތުގަ. އެހެންވީމަ ބަޔާސް ކްރެޑިޓް ގޮތުގަ ހަމަ ފައިނޭންސް ހޯދުމަށްޓަކާ ކަލްޕަޓްރޫއާ އޭރުގެ ނަމުން ނަމަ ޖޭއެމްސީއާ އެއްކޮށް ސޮއިކޮށްފައި އެއްބަސްވުމެއް އޮތް. އެހެންވެސް އެ ކުންފުންޏަށް އަޅުގަނޑުމެން ތިބީ އެ ކުންފުންޏާ ކުރިއަށްދާން ރެޑީގަ. އެހެންވެސް އެ ކުންފުންޏަށް ފައިސާ ހަމަޖެހޭނެ ގޮތެއް ނުވި. ހަމަ އެ ކޮންޓްރެކްޓް ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެން ވާނެ ރަސްމީކޮށް އިންޑިއާގަ އެދިފަ އެލްއޯސީ ތެރެއިން ކަނޑައަޅާފަ މިހުރި ފައިސާ ތެރެއިން އެ ކުންފުނީގެ ކޮންޓްރެކްޓް ކުރިއަށް ގެންދަން ފުރުސަތު ދެވިދާނެތޯ؟ އެހެންނަމަވެސް ހަމަ ކަނޑައެޅިގެން ވިދާޅުވި، އެލްއޯސީ ތެރެއިން ކުރިއަށް ދާކަމަށް ވެއްޖާ ޓެންޑަ ކޮށްގެން ބަޔަކު ހޯދައިގެންނޭ ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ އޭރުގަ ސޮއިކޮށްފައި އެންމެ ކުންފުންޏަކަށް ސޮއިކޮށްފައި އޮތީ. އެ ސޮއިކޮށްފައި ކޮންޓްރެކްޓް ކުރިއަށް ނުގެންދެވުނީ އެފަރާތަށް މިދެންނެވި ގޮތަށް ފައިސާ ހަމަ ނުޖެއްސުނީމަ. އެއީ އީޕީސީ ޕްލަސް އެފް އެ މޮޑެލަށް ސޮއިކޮށްފައި ކޮންޓްރެކްޓް. އެހެންވީމަ، އިންޑިއާ އެލްއޯސީ ތެރޭ ހިމެނޭ މަޝްރޫއެއް ވެސް ނޫނޭ، އެލްއޯސީ ތެރޭ ގެންދެވޭތޯ އަޅުގަނޑުމެން ރަސްމީކޮށްވެސް އެދުނީމޭ. އެހެންނަމަވެސް އިންޑިއާ ސަރުކާރުން އަޅުގަނޑުމެންނަށް އެންގީ، އެލްއޯސީ ތެރޭ ހިންގާ ހުރިހާ މަޝްރޫއުތަކެއް ޓެންޑަ ކޮށްގެން ބަޔަކު ހޯދައިގެން ކުރިއަށް ގެންދަން ޖެހޭނެ. ދެން، އެ 9000 ހައުސިން ޔުނިޓް މިދެންނެވި ގޮތަށް އިމާރާތް ކުރާނެ ބިމެއް ފޭސް ތިނެއް ހިއްކާފައެއް ނޫން އޮތީ، ގިރާވަރު ފަޅު ހިއްކާފައެއް ނޫން އޮތީ، ގުޅިފަޅު ވެސް ބޮޑުބައި ހިއްކާފައެއް ނޫން. އެހެން ކޮން ތާކުތޯ ޕްލޭން ކޮށްފަ އޮތީ އެކަން އަޅަން، ކޮންގޮތަކަށްތޯ ފައިސާ ހޯދާނީ، އެކަމެއް ނެތިވެ ހަމައެކަނި މި ގެޒެޓް ކުރާ ލިސްޓެއްގަ ޝަރުތު ހަމަވެ ފްލެޓް ލިބޭ ޖެހުމަކީ، އެ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއްވެސް ޒިންމާދާރުކޮށް ކުރެވޭ ކަމެއް ނޫން. އަޅުގަނޑު ހަމަ މިއަދު ލިސްޓެއް ނެރެލަންވީތާ ރާއްޖޭގެ 5 ލައްކަ ރައްޔިތުންނަށް ފްލެޓް ލިބޭ ކިޔާފަ ލިސްޓެއް. އެހެންވިއްޔާ ދެން ކުރިއަށް އަންނަ ހުރިހާ ސަރުކާރުތަކުން އަޅުގަނޑުގެ ލިސްޓަށްތަ ފްލެޓް ދޭން ޖެހޭނެ. އަޅުގަނޑު ލިޔެފަ އިންނަ ތަރުތީބަކަށް. އެހެން ނޫންތޯ ވާން ޖެހޭނީ. އެކީ ލޮޖިކް މޭކް ކުރާ ގޮތެއް ނޫންތޯ. އެހެން ހަގީގަތުގަ މިދެންނެވި ގޮތަށް އެއްވެސް ވަރަކަށެއް ޕްލޭން ކޮށްފަ އެ ޑިސިޝަން ނަގާފަވެސް ހަމަ އެ 4000 މީހުންގެ ލިސްޓު ނެރެން ވެގެން އެއާ އެއްކޮށް ދެން އެ ބޭފުޅުން ނަގާފަ ޑިސިޝަނެއް އެއީ ފޭސް ދޭކޭ ކިޔާފަ. އެހެންވީމަ އެއީކީ އަޅުގަނޑު ކޮންމެހެން އަޅުގަނޑު ދެންނެވި ގޮތަށް އެޕްލައި ކޮށްގެން ލިބޭ ފަރާތްތަކުގެ ޝަކުވާތަކެއް އެބަ އަޅުގަނޑު އަންޑަސްޓޭންޑް ވެސް ވޭ. އަޅުގަނޑު ދެންނެވި އެއްޗަކީ އެ އުސޫލުތަކާ އޭގަ ހުރި ޕޮއިންޓް ދީފަ ހުރި ކަންތަކަށް ބަލާއިރު ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. ހަމަ މެނިޕިއުލޭޓް ކުރެވޭ ގޮތަށް ދޮގު ހަދަޔަސް އެ ސާބިތު ކުރެ ބެލޭނެ ގޮތަކަށް ވެސް ނޫނޭ ވަރަށް ގިނަ އެއްޗެއްތައް ހުރި ޕޮއިންޓްތައް. ބައެއް ޕޮއިންޓްތައް މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާމު ބައެއް މީހުން އެބަހުރި 10 އަކަފޫޓެއް ސިޓިން ރޫމްގަ ހުންނަނީ. 10 އަކަފޫޓެއް އެ ހުންނަނީ ޖަހާފަސް އެބަހުއްޓޭ. އެ އެންމެ ގިނަ މާކްސް ހޯދުމުގެ ބޭނުމުން. އެ ހަގީގަތުގަ އެއީ އެންމެ ރަނގަޅު އުސޫލަކަށް ނުވާތީވެ އެ ކަނޑައެޅިފަ ހުރި ލިޔުން ދީފަ ނޫނީ ފްލެޓް އަޅާނެ ތަނެއް. ފްލެޓް އެޅޭނެ ގޮތެއް ކަނޑައަޅާފަ ނެތް އެއްޗެއް އަޅުގަނޑު ކުރިއަށް ގެންދިއުމަކީ އެއީ އިންސާފުވެރި ގޮތަކަށް ނުވާނެތީ ކުރިއަށް ނުގެންދޭ. ދެން ތި ވިދާޅުވި ހިޔާ ފްލެޓްގެ ވާހަކަ. ހިޔާ ފްލެޓުގެ ހަގީގަތުގަ ލިބޭނެ ކަމަށް ކަނޑައަޅުއްވާފަ ހަމަ ދީފަ ހުރި 7000 ފަރާތަށް. ލިސްޓު ނެރެފަވެސް ލިޔުން ދީފަ ލިބޭނެ ކަމަށް މިހާރު ގެޒެޓު ކޮށްފަ އިންނާނެ ނަމްބަރސްތަކެއް. ގެޒެޓު ފެންނަވެސް ހުންނާނެ ހިޔާ ފްލެޓުގެ ނަމްބަރސްތަކެއް. އެޕްލިކޭޝަން އަޅުގަނޑުމެން މިހާރު ގޮތަކީ އެ ލިސްޓު މި ފަހުން ފެންނަން ނެތީމަ، އަޅުގަނޑުމެންނަށް މިހާރު އެޕްލިކޭޝަން ހުޅުވާލާފަ މިއޮތީ ހިޔާ ފްލެޓް ލިބިފަ އެ ނުދިން ފަރާތްތަކަށް ކުރިއަށް ގެންދާ، އެ ފަރާތަށް ހުރި ލިޔުންތައް ސަބްމިޓް ކުރީމަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އޭރު ހަމަ ސަރުކާރު އިއުލާންކޮށްފަ ހުރި 7000 ފަރާތަށް ދިނުމަށްޓަކާ މުޅި ލިސްޓު އިއުލާން ކުރިއިރުގަސް އެ 7000 ފަރާތަށް ލިބޭނެ ކަމަށް. ދެން ފުށިދިއްގަރުގަ ބިން ދިނުމާ، އަޅުގަނޑު ހީވަނީ ހުޅުމާލެން ބިން ދިނުމާ މޭކަ އޭރު އިއުލާން ކުރެފައި ކަންނޭނގެ. އެހެންވެސް އެ ފަރާތްތަކަށް ވެސް ނެތް ލިބޭނެ ކަމަށް ދޭނެ ކަމަށް ފަރާތް ލިޔުން ދީފައި، އެޕްލިކޭޝަން ޕްރޮސެސް ސްޓާޓް ކޮށްފަ ހުރި. އެއްވެސް ފަރާތަކަށް މި ލިބޭނެ ކިޔާފަ އެއްވެސް މީހަކަށް ލިޔުމެއް ދީފައެއް ނެތް. އެހެން ދީފަ އޮތް ނަމަ، އަޅުގަނޑު މިހާރު މި ކުރިއަށްދާ ޕްރޮގްރާމްތަކުގެ ތެރެއިން އެ ފަރާތްތަކަށް ފުރުސަތު ދޭނެ. އެހެންނަމަވެސް އެ އަޅުގަނޑުމެންނަށް ފެންނަ ހުރި ކަމެއް. ދެން، އަޅުގަނޑުގެ މައުލޫމާތު ކުށަކަށް ވަނީ ކަމަށް ވެދާނެ ފަހަރެއްގަ. އެކަމަކު މިހާތަނަށް އަޅުގަނޑަށް ލިބިފަ ހުރި މައުލޫމާތެއް ނޫން. އެއީކީ އަޅުގަނޑަށް ފެނިފަ ހުރި މައުލޫމާތެއް ވެސް ނޫން. ތި ވިދާޅުވި ކަންތައް ހިނގިއިރު އަޅުގަނޑު މިނިސްޓްރީގަ ސިޔާސީ ވަޒީފާއެއްގަ ނޫން ހުރީކީ. އެހެންވީމަ، އޭގެ ތެރޭގަ ހުރިހާ ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. އެކަމަކު އަޅުގަނޑަށް ފެންނަން ހުރި މައުލޫމާތަކަށް ބަލާކަމަށް ވަންޏާމު، އޭރުގަ ހުޅުވާލާފައި އޮތީ އެޕްލިކޭޝަންސްތައް ސަބްމިޓް ކުރަން، އެބޭފުޅުންނަށް ލިބޭނެ ކަމުގެ ލިޔުންތަކެއް ދީފައެއް ނެތޭ. ހިޔާ ފްލެޓުގަ ހަމަ 7000 ފަރާތަށް ލިބޭނެ ކަމުގެ ލިޔުން ދީފަ އޮތޭ. އަދި ލިޔުން ނުލިބުނު ކަމުގަ ވީ ނަމަވެސް، އެ ފަރާތްތައް ލިބޭނެ ކަމުގެ ގެޒެޓުގެ ނަންބަރުތަކެއް ވެސް ހުއްޓޭ. އެހެންވެ، އޭގެ ތެރެއިން ބައެއް ފަރާތްތައް ކެންސަލް ކޮށްފަ ހުރީމަ، މިހާރު ދާ ޕްރޮސެސް ތެރެއިން އަޅުގަނޑު ފުރުސަތު މި ދެނީ، އެ ލިޔުންތައް ސަބްމިޓް ކުރީމަ އެ ފަރާތަކަށް މި ބޯހިޔާކަން ފޯރުކޮށްދިނުމަށްޓަކާ. އެހެންމަ، މިދެންނެވި ގޮތަށް އަޅުގަނޑު ހީވަނީ ކޮންމެސް ވަރެއްގެ މި މިސްއިންފޮމޭޝަންސްތަކެއް މިހިރީ. އަޅުގަނޑު އެއްވެސް ފަރާތެއް ކްރިޓިސައިޒް ކުރަނީކީ ނޫން. އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް މި ކަންތައްތައް ފެންނަން ހުރި ގޮތާ ކަންތައް ހިނގާފަ ހުރި ގޮތް ހަމަ ތިބޭފުޅުން ސާފުކޮށްދިނުމަށްޓަކާ މި ދަންނަވާލީ. އަޅުގަނޑު ނުޒްލާ އެމްއެމްޓީވީން އެތޯ. އާދެ، ހަމަ ސަރުކާރުން މި ބޯހިޔާވަހިކަމުގެ މަޝްރޫއު ހަމަ މި ހަމަ ގިނަ ރަށްރަށެއްގަ އެބަ ކުރިއަށް ގެންދޭ. ދެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އާބަން ސެންޓަރުތަކުގަ ވެސް ހައުސިން ޔުނިޓްތައް ގާއިމްކުރުމުގެ މަސައްކަތް ހަމަ ބައެއް ރަށްރަށުގަ މިހާރުވެސް އެބަ ކުރިއަށްދޭ. ދެން މިސާލަކަށް އަޅުގަނޑުމެން ބަލާނަމަ ހަމަ ކުޑަހުވަދޫގަ ނިމުނު ހަފްތާގައި ވެސް މިވަނީ އެފަދަ މުހިއްމު މަސައްކަތެއް ކޮށްފަ. އެހެންނަމަވެސް، ބޮޑެތި ބައެއް ރަށްތަކުގަ ލަސްކަމެއް އުޅޭ ކަމަށް އެރަށު ރައްޔިތުން، މި ރަށްރަށުގެ ރައްޔިތުން އެބަ ފާހަގަކުރޭ. ދެން ކޮބާތޯ މިހާރު އޮތް ހާލުގަ އާބަން ސެންޓަރުތަކުގަ ހައުސިން ޔުނިޓްތަކާ ގުޅޭގޮތުން ދެއްވާނެ ޖަވާބަކީ؟ އާދެ، އާބަން ސެންޓަރުތަކުގަ މިދެންނެވި ގޮތަށް މާލެ ފިޔަވާ އެންމެ ބޮޑަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭން މިޖެހެނީ ސިޓީތަކާ އާބަން ސެންޓަރުތަކުގަ. އެގޮތުން ސިޓީތަކުގެ ތެރެއިން މި އަޅުގަނޑުމެންނަށް ކުޅުދުއްފުށީގަ 400 ފަށާފަ ހުއްޓިފަ 400 ޔުނިޓުގެ މަސައްކަތް މިހާރު ރެއިންބޯއާ ހަވާލުކޮށްގެން، މި އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ ހުރިހާ ކަމަކީ ތައްޔާރުވަމުން ގެންދަނީ. 2000 ހައުސިން ޔުނިޓެއް އެއިނީ އެޗްޑީސީން ބަޔަކާ، އީޕީސީ ޕްލަސް އެފް ފައިނޭންސް ގެނެސްގެން ކަން ކުރިއަށް ގެންދާ ކަހަލަ މޮޑެލްއަކަށް ސޮއިކޮށްފަ. އެހެންވީމަ އޭގެވެސް ޑިޒައިން ކުރުމާ އެ ތައްޔާރުވުމުގެ މަސައްކަތްތަކެއް ކުރިއަށް އެބަދޭ. މި ދެންނެވި ގޮތަށް ސަރުކާރުން އެންމެ ފުރަތަމަ މަސައްކަތްކުރީ މިދެން، ފައިނޭންސް ހޯދާގެން ލޯން އެއްޗެއް ގެނެސްގެން އެ ފަރާތްތަކާއެކު ބޮޑެތި ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދެވެން މަގެއް ފެނޭތޯ. އެހެންނަމަވެސް، މިދެންނެވި ގޮތަށް ރާއްޖޭގެ ފައިނޭންޝަލް ހާލަތު ހުރި ގޮތާ މި ހުރިހާ ކަމަކަށް ބަލާފަ އެއްވެސް ކޮންޓްރެކްޓަރަކަށް ފައިނޭންސް ހިފައިގެނެއް ނުއެއް އާދެވޭ. އެހެންވެ އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް އިތުރު މޮޑެލްތައް ބެންކް އޮފް މޯލްޑިވްސުން ކޮންޓްރެކްޓަރ ފައިނޭންސް އުސޫލުން އަޅުގަނޑުމެން 13 ރަށެއްގަ މި އިމާރާތް މި ކުރަނީ 800 ހައުސިން ޔުނިޓް. އެއާ އެއްކޮށް އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް މިހާރުވެސް ޕްރޮޕޯސަލްތަކެއް ލިބިފަ އެބަ ހުއްޓޭ، ސަރުކާރުން ސަބްސިޑައިޒް ކޮށްފަ، އެ ފަރާތްތަކުން ރައްޔިތުންނަށް ވިއްކާ ގޮތަށް، ބެންކް ފައިނޭންސް މެދުވެރިކޮށް ވިއްކާ ގޮތަށް އެޅުމަށްޓަކާ. އެއާއެއްކޮށް މިހާތަނަށް ހަމަ އެމީހެއްގެ އަމިއްލަ ގޯތީގެ އިމާރާތް ކުރުމަށްޓަކާ 1 ބިލިއަން ރުފިޔާގެ ލޯން އެޕްރޫވް ކުރެވިފަ ހުރި ގާތްގަނޑަކަށް 850 ވަރަކަށް ފަރާތަކަށް. އެހެންވީމަ، އެ އެކި މޮޑެލްތަކުގަ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ސަރުކާރުން މަސައްކަތެއް ކުރަމުން ގެންދަނީ. މިހާރުވެސް އަޅުގަނޑުމެން، މި އިތުރު މަސައްކަތްތައް އެބަ ކުރަން މިދެންނެވި ގޮތަށް ހަމަ އިމާރާތް ކުރުމަށްޓަކާ ލޯން ދިނުމަށްޓަކާ. އަދި ހަމަ ހިޔާވަހި ލޯންގެ ދެވަނަ ސްކީމެއް ފެށުމަށްޓަކާވެސް. އެހެންވީމަ ސަރުކާރުން އަޅުގަނޑުމެން މަޑުން ތިބެނީކީ ނޫނޭ. އަޅުގަނޑުމެންނަށް ހަމައެކަނި ބޭރު ލޯން ނުލިބޭތީވެ، އެ ޕްރޮޖެކްޓްތައް ކުރިއަށް ނުގެންގޮސް މަޑުކޮށް ތިބެނީކީ ނޫން. އަޅުގަނޑުމެންނަށް އެކި އެކި އިނޮވޭޓިވް މޮޑެލްސްތައް ހޯދައިގެން ކޮންޓްރެކްޓަރުންނާ ޕްރައިވެޓް ސެކްޓާއާ ގުޅިގެން ކުރެވެން އޮތް ކަމެއް ކުރުމަށްޓަކާ ހަމަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މިއޮތް ހާލަތުގަވެސް ވަރަށް ގިނަ އަދަދަކަށް ރައްޔިތުންނަށް ބޯހިޔާކަން ފޯރުކޮށްދެވޭނެ ކަމީ އަޅުގަނޑުމެންނަށް ހަމަ މި ގަބޫލުކުރާ ކަމެއް. އިރާދަކުރެއްވިއްޔާ އެކަން ކުރިއަށްދާނެ. އާދެ، ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކޮށްދެއްވުމަށްޓަކާ ސަރުކާރުން ހަމަ ގިނަ މަސައްކަތްތަކެއް ކުރައްވާކަން އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. ދެން ހަމަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ހަގީގަތުގަ މި ސަރުކާރު މި އަންނަނީ މިއިން ދުވަހަކުވެސް ހަމަ ބިން ނުހިއްކާ ވަރަށް، ބިންތައް ހިއްކަމުން. ހާއްސަކޮށް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ރަސްމާލެއަކީ ހަމަ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް އަންނާނެ ޓޯޓަލް ސޮލިއުޝަންއެއް ގޮތުގަ ހަމަ އަޅުގަނޑުމެންވެސް މި ގަބޫލުކުރެވިގެން ދަނީ. ދެން ފްލެޓާ މި ގޯއްޗަށް އެދި ހުށައެޅުމުގަ މިހާރު މިވަނީ ހުޅުވާލައިފަ. އެހެންނަމަވެސް ހަގީގަތުގަ ބައެއް ފަރާތްތަކުން ހަގީގަތުގަ މި ގޯއްޗަށް އެދުމުގަ ހަމަ މި ފަސްޖެހުމެއް އެބަހުރޭ. ދެން ފަހަރެއްގަ އަޅުގަނޑު ހީވަނީ ވެދާނެ ކަންނޭނގެ ކުރީގަ ހަމަ ކަންތައްތައް ދިމާވެފަ ހުރި ގޮތުން ކަމަށް ވެސް. ދެން ގޯތި ލިބުނަސް، މި އެތަނުގަ މި ބޭނުން ހިފޭނެ ކަމުގެ އުއްމީދު ފަނޑުވަނީ ކަމަށް ވެސް އަޅުގަނޑަށް ހީވަނީ ވެދާނެ ކަންނޭނގެ. ދެން ރައްޔިތުން ވިސްނުން މިގޮތަށް ހުރުމާއެކު، ސަރުކާރުން އެކަން ބަދަލުކުރާނީ ކިހިނެއްތޯ؟ މިސާލަކަށް ރަސްމާލެއިން ގޯތި ލިބޭ މީހުންނަށް މި ވެރިކަމުގަ އެ ބިމުން ކިހާވަރެއްގެ ކުރިއެރުމެއް ލިބިގެންދާނެތޯ؟ ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުމެން މިހާރު ކުރިއަށްދާ ބޯހިޔާކަމަށް އެޕްލައި ކުރުމުގެ ފުރުސަތުގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ ފަހުން ކެޓަގަރީސްތަކެއް އިތުރުކޮށްފަވާނެ. އޭގެ ތެރޭގަ މި ބިންވެރިޔާގެ ޚާއްޞަ ކެޓަގަރީސްތަކެއް. އޭގެ ތެރެއިން އެންމެ ފަހުން އަޅުގަނޑުމެން މި އިތުރުކުރި ކެޓަގަރީއަކީ، ގޯތި ދޫކޮށްލާފަ ފްލެޓް ލިބޭނެ ކެޓަގަރީއެއް. ދެން އަޅުގަނޑުމެން ހަމަ އެއާއެކު މާލޭގެ މިދެންނެވި ގޮތަށް ކަނޑައަޅާފަ ފްލެޓްތަކަށް އެޕްލައި ކުރާ މީހުންގެ އަދަދަށް ބަލާފަ އެއަށް އަދި ލުއިތަކެއް ނުދޭނެ ވާހަކަ ވެސް ނޫން. އެކަމަށް ވެސް އަޅުގަނޑު ދެން އެނަލިސިސްތަކެއް ހަދާފަ ބަލާނަން. އެހެނަސް އަޅުގަނޑުމެންނަށް ފެނިފަ އޮތީ ބިންވެރިޔާ ސްކީމުން ހަމަ ވަރަށް ނިކަމެތި ފަރާތްތަކުން ވެސް ބިމަށް ކުރިމަތިލީ ފްލެޓަކަށް ނޫން. އެހެންވީމަ، އެ ފަރާތްތަކަށް އެތަން ނެހެދޭހާ ދުވަހަކު ހަމަ މިހާރު އުޅޭ ދަތިކަމުގަ އުޅެން ޖެހޭނެ. ހުޅުމާލެ ފޭސް ދެއަކުން ލިބުނު ފަރާތްތައް ވެސް އެއީ ހަމަ މިހާރު ޑިވެލޮޕްވާ ޕްރައިމް ލޮކޭޝަނެއް އަނެއް ކޮމާޝަލީ ވެލިއު ހައި. އެހެނަސް އެތަންތަން ވެސް ތަރައްގީ ކުރުމަށްޓަކާ އެތަންތަން ލިބި ފަރާތްތަކަށް ހަމަ ދަތިތަކެއް އެބަހުރި. ބައެއް ތަންތަން އެބަހުރި. މި ލޭބަ ކުއާޓާސް ހެދުމަށްޓަކާ ދީފަ. ބައެއް ތަންތަން އެބަހުރި ޖަންކްޔާޑް ގޮތުގަ. ބައެއް ތަންތަން އެބަހުރި އެކި ކަހަލަ މަސައްކަތްތައް ކުރުމަށްޓަކާ ދީފަ. އެ އެބޭފުޅުން އެތަން ތަރައްގީ ކުރުމުގެ ފުރުސަތު މިވަގުތު މާލީ ގޮތުން ނެތީމަ، އެބޭފުޅުން އާމްދަނީ ހޯދުމަށްޓަކާ އެކަން ކުރަނީ. އެމަ ހަގީގަތުގަ ވަރަށް ގިނަ ރައްޔިތުން އެ ބޭނުން ވަނީ ބޯހިޔާވަހިކަން ލިބޭނެ މަގެއް. އެމަ ހަގީގަތުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ފްލެޓަށް ކުރިމަތިލާ މީހުންގެ އަދަދު ގިނަވެފަ އެ ވަނީ ކޮންމެހެން ދައުލަތުން މި ހިއްކާ ބިންތައް ނުލިބޭނެތީއެއް ނޫން. އެތަނުގަ އިމާރާތް ކުރުމުގެ ފުރުސަތު އަވަސް މުއްދަތެއް ތެރޭ ނުލިބޭނެތީއެއްވެސް ނޫން. އެންމެ ބޮޑު ކަމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު އުޅޭ ބޯހިޔާކަމުގެ ދަތިކަމުގެ ސަބަބުން އަވަހަށް ތަނަކަށް ހިޔަލަކަށް ވަދެވޭނެ ގޮތެއް ހޯދުމޭ. އެހެންމަ އެއީ އަޅުގަނޑު ހަމަ މިދެންނެވި ގޮތަށް އެ ހަމައެކަނި އުމުރުން ދުވަސްވީ ފަރާތްތަކުން ވެސް ނޫން. ހަމަ ޔަންގް ކަޕްލްސް ވެސް އެބަ ބުނޭ، އެބޭފުޅުން ވެސް ބޭނުންވަނީ އަގުހެޔޮ ބޯހިޔާވަހިކަމަކަށް ވަދެވޭނެ ގޮތެކޭ. އެތަން ތަރައްގީކޮށްގެން އެތަނަކުން ފައިދާ ނެރެގެން އެތަނަކުން ބޯހިޔާވަހިކަން ހޯދުމުގެ ފުރުސަތު އޮތް އެހާ ފަސޭހައެއް ނޫނޭ އެބޭފުޅުންގެ މާލީ ހާލަތު ހުރި ގޮތުން. އެހެން އެބޭފުޅުންނަށް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިދެންނެވި ގޮތަށް އެ ހާލަތު ގޮތުން އަޅުގަނޑުމެން ސަރުކާރުގެ ވިސްނުމަކީ ކޮންމެ އާއިލާއަކަށްވެސް އެ އެންމެ ރަނގަޅު ގޮތަކީ އެ އާއިލާއަކަށް ފްލެޓެއްގެ ބޯހިޔާވަހިކަން ލިބިފަ، އަދި ބިމެއްވެސް ލިބުން އޭރު މުސްތަގުބަލުގައި އެބޭފުޅުންނަށް އާމްދަނީ ހޯދާ، އެ އާއިލާ ތަނަވަސްކަން ހޯދުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އެހެންވެ ހަގީގަތުގަ ސަރުކާރުން އެންމެ ބޮޑަށް ބޭނުންވަނީ މިދެންނެވި ގޮތަށް. އެހެންނަމަވެސް އެންމެ ފުރަތަމަ އެއްވެސް ގޮތެއް ނެތް ފަރާތްތައް ފުރުސަތު ހޯދަ ދިނުމަކީ އެންމެ މުހިއްމު ކަމަކަށް ވާތީ އާއިލީ ބޯހިޔާވަހިކަން ބައްޓަން ކުރެވިފައިވަނީ ދެމަފިރިންގެ ތެރެއިން އެކަކަށްވެސް ނެތް ފަރާތްތަކަށް އިސްކަން ދީގެން ކުރިއަށް ގެންދިއުމަށްޓަކާ. އެހެންވީމަ މިދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭ ވަރަކުން އެ ރިލެކްސް ކުރަން ޖެހޭ ވަރަކުން އެ ދެމަފިރިންނަށް މިސާލަކަށް ދެތަން ދެވޭނެ ގޮތެއް ވާކަމަށް ވަންޏާ އެ ފުރުސަތު އަޅުގަނޑު ދޭން ބޭނުން. ހަމަ ހުރިހާ ރައްޔިތުން ވެސް ތަނަވަސްކަމުގެ ބޯހިޔާވަހިކަމުގެ ތަނަވަސްކަން އެކަންޏެއް ނޫން، ބިމުގެ ތަނަވަސްކަމާ އެއްކޮށް އެބޭފުޅުންގެ ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅުވުމަކީ ހަމަ ސަރުކާރުން އެދޭ ގޮތް. އެހެން އެ އުސޫލު ދަށުން ސަރުކާރުން މަސައްކަތް ކުރަމުން ގެންދާނީ ޕްރަޔޮރިޓައިޒް ކޮށްގެން އެންމެ ފުރަތަމަ ތަނެއް ނެތް ފަރާތްތައް އިސްކަން ދީފަ ދެން ހަމަ ކުރިއަށް ގެންދިއުމަށްޓަކާ. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑުގެ އެބަ ދެ ސުވާލެއް އިނގޭ. ފުރަތަމަ ސުވާލަކީ، ތިން މިނިސްޓްރީ ރޯވެގެން ލިބުނު ގެއްލުމުގެ އަގު ވަޒަން ކުރެވިފަ ވޭތޯ؟ ދެން އަދި މި ހާދިސާ ހިނގަން މެދުވެރިވި ސަބަބު ދެނެގަނެވިފަ ވޭތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، ސަރުކާރުންގެ މިނިސްޓްރީތަކަށް، ތަކުގެ އޮފީސްތަކަށް ކުރިމަތިވެފައިވާ ދަތިތަކުގެ މައްސަލަ ހައްލުކުރުމަށް 14 ބުރީގެ އިމާރާތެއް އަޅަމުންދާކަން އަޅުމެންނަށް ވަނީ އިނގިފަ. ދެން އޭގެ އަޕްޑޭޓެއް ލިބޭނެތޯ އަޅުމެންނަށް؟ ޝުކުރިއްޔާ. ފުރަތަމަ ތި ކުރެއްވި ސުވާލުގަ އެއީ މި ދެންނެވި ގޮތަށް ތިން މިނިސްޓްރީއެއް އަނދައިގެން ދިޔައީ. މި އޭގެ ތެރެއިން އެންވަޔަރަންމަންޓް މިނިސްޓްރީގެ އިމާރާތަކީ ހަމައެކަނި އެ އިމާރާތް އެކަނި ކަންނޭނގެ އިންޝުއަރ ކޮށްފަ ހުރި. އެހެންވީމަ އެތަނުގެ ވެލިއުސްތަކެއްގެ މަސައްކަތް ކުރޭ. އެހެނަސް އަޅުގަނޑުމެންނަށް މި އަނެއް ދެ މިނިސްޓްރީއަށް އެ ގެއްލިގެން ދިޔަ ސީދާ އަޅުގަނޑުމެންނަށް އެނގޭނެ ހަރުމުދަލުގެ އަގު. އެހެންނަމަވެސް މިދެންނެވި ގޮތަށް އަޅުގަނޑު ސާވަތަށް ވެސް އެއްކޮށް އަނދައިގެން ދިޔައީ. އެތާގަ ހުރި އެކި ސްޓާފުންގެ އަމިއްލަ ތަކެތި ވެސް ދިޔަ. އެހެންވީމަ އަސްލު ލިބުނު ގެއްލުމެއް ދަންނަވާކަށް ނޭނގެ. ސަރުކާރުގެ ހަރުމުދަލަށް ލިބުނު އެއީ އެސެޓް ގޮތުގަ ކްރިއޭޓް ކުރެވިފަ ހުންނަ އެއްޗެއް ވާތީ އޭގެ ލިބުނު ގެއްލުން ފިނޭންސް މިނިސްޓްރީއަށް ހަމަ މި އެނގިވަޑައިގަންނަވާނެ ބަލާލެވޭނެ އެއްޗެއްތަ. ދެން އެތަންތަނުގެ ރޯވި ސަބަބު އަޅުގަނޑު މި އިންވެސްޓިގޭޝަންތަކެއް ހިންގި. އެހެންނަމަވެސް، މި ދެންނެވި ގޮތަށް އޭގެ ޕޮލިހުން ކަންނޭނގެ މައުލޫމާތު ދެވޭނީ. އަޅުގަނޑަށް ވެސް ކޮންމެސް ވަރަކަށް ބްރީފް ކޮށްދެއްވި. އޭގަ ފެންނަން ހުރި މަންޒަރުތަކާ، މި ރޯވި ތަނާ، އެ ރޯވި ކަމަށް ގަބޫލުކުރާ ސަބަބާ އެއްޗެއް. އެހެންވީނަމަވެސް، މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެންނަށް ވެސް ސީދާ ކަނޑައެޅިގެން މިކަހަލަ ކަމެކޭ ދަންނަވާކަށް ނޭނގެ. އެކަމަކު އެތަން ރޯވެގެން، އެތަން އަވަހަށް ފެތުރެން ޖެހުނު ސަބަބާ އެއްޗެހިތައް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި. އެހެންނަމަވެސް، އެ އަލިފާން ފެށިގެން ކުރިއަށް ދިޔަ ގޮތެއް އަޅުގަނޑު ހީވަނީ އެ މައުލޫމާތު ދެވޭނީ އިންވެސްޓިގޭޝަނެއް ވީމަ ޕޮލިހަށް ކަންނޭނގެ. އެހެނަސް މި ދެންނެވި ގޮތަށް އޭގަ މި އަޅުގަނޑުމެންނަށް ހަމަ ސާވަތަކާ އަޅުގަނޑުމެން ސްޓާފުންގެ މުދަލާ، ވަރަށް ގިނަ ފަރާތްތަކުގެ އަމިއްލަ ތަކެއްޗަށް، މިނިސްޓްރީތަކުގެ ހުރިހާ އެއްޗެއް ސަމާންދާގެން ދިޔައީ. ދެން ދެވަނަ ތި ކުރެއްވި ސުވާލަކީ، އަޅުގަނޑުމެން މި ދުވަސްތަކެއް ވެއްޖެ، އީޕީސީ ޕްލަސް އެފް މޮޑެލްގެ ބަޔަކާ އެއްކޮށް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރާތާ. މި ސަރުކާރަށް އޮފީސްތަކަށް ދިމާވެފައި ދަތިކަން ވަރަށް ބޮޑު އޮފީސް އިމާރާތް ކުރިއަށް ގެންދިއުމަށް. އެހެނަސް އެ ފަރާތަށް މިހާރު އަޅުގަނޑުމެން ވާނެ ފުރުސަތު ދީފަ، އެ ވަކި މުއްދަތެއްގެ ތެރޭގައި ފައިނޭންސް ނުގެނެވިއްޖެ ކަމުގަ ވާނަމަ، ދެން އަޅުގަނޑުމެން މި އެހެން މޮޑެލްއެއްގެ ދަށުން ކުރިއަށް ގެންދާނަމޭ. ހަގީގަތުގަ މި އަޅުގަނޑުމެން އެސްޓިމޭޓަކީ 50 މިލިއަން ޑޮލަރަށްވުރެ މައްޗަށް ދާނެ 14 ބުރީގެ 30,000 އަކަފޫޓުގެ ބިމެއްގަ 14 ބުރީ އިމާރާތެއް އަޅަން. އެހެންވެ އެވަރުގެ މި ފައިނޭންސެއް ހިފައިގެން އާދެވޭނެ ކޮންޓްރެކްޓަރެއް ހުރެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން އެ ގޮތަށް ކުރިއަށް ގެންދާނެ. އެހެންނަމަވެސް މިދެންނެވި ގޮތަށް އެ ސަރުކާރުގެ ދިމާވެފަ ހުރި މި ސްޕޭސް ދަތިކަން ހައްލު ކުރުމަށްޓަކާ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު މިނިސްޓްރީ ވެސް މިހާރު މި އަހަރަކަށްވުރެ ގިނަ ދުވަސް ވީ މި ދަރުބާރުގޭގަ ތިބޭތާ. އެހެންވީމަ މި ދަތިކަމުން ހަމަ ސަލާމަތްވެގެން ކުރިއަށް ދިޔުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން ދާ ކަމެއް. މިހާރުވެސް އަޅުގަނޑުމެން ބައެއް ފަރާތްތަކާ އެއްކޮށް މަސައްކަތް އެބަ ކުރަން. އެ އިންވެސްޓަރ ފައިނޭންސް މޮޑެލްގެ ދަށުން އިމާރާތްކޮށްގެން ވެސް އަޅުގަނޑުމެންނަށް އޮފީސް ސްޕޭސް ކްރިއޭޓް ކުރެވޭތޯ. އެހެންވީމަ ދައުލަތުން ވަރަށް ބޮޑު ޚަރަދެއް ކުރާ ކަމެއް ކުއްޔަކީ. އެހެންވީމަ އެކަމަށް ހައްލު ކުރުމަށްޓަކާ މި މަސައްކަތްތަކެއް އެބަ ދޭ ކުރިއަށް. ޝުކުރިއްޔާ. މި މިނިސްޓަރ ދެންމެ ފާހަގަކުރެއްވި މި ފުށިދިއްގަރު ފަޅުގެ ވާހަކަ ދެން އެ ލިޔުމެއް ދޫކޮށްފަ ނުވާނެ ކަމަށް. އެހެންނަމަވެސް، ލިޔުން ދޫކޮށްފަ ހުރީ އޭރުގަ ސަރުކާރުން، މިދިޔަ ސަރުކާރުގަ މިނިސްޓްރީގެ ރެކޯޑްތަކުގަ ވެސް ހުންނާނެ. މިދިޔަ ސަރުކާރުގަ ބައެއް ފަރާތަކުން އެ ލިޔުންތައް ހިފައިގެން މިނިސްޓްރީއަށް އައުމުން މިނިސްޓްރީން ހުޅުވާލާފަވެސް އެބަވޭ. އެގޮތަށް ލިޔުން ދޫކޮށްފަ ހުރި ފަރާތަކުން މިނިސްޓްރީއަށް އެ ޝަކުވާ ހުށަހެޅުމަށް ނުވަތަ އެ މައުލޫމާތު އެހެމަ ސަރުކާރު ބަދަލުވި ކަމުގަ ވީނަމަވެސް ގަބޫލުކުރެވެނީ ވުޒާރާ ބަދަލެއް ނުވޭ. އެހެން ކަމަށް ވާނަމަ އެ ރެކޯޑުތައް މިނިސްޓްރީގަ ހުންނާނެ. މިނިސްޓަރ އެކަން އެނގިވަޑައި ނުގަންނަވަނީ ކީއްވެގެންތޯ ދެން އެބަ ސުވާލު އުފެދޭ. ދެން ހަމައެކީގަ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މިދިޔަ އެމްޑީޕީ ސަރުކާރުގަ އޭރުގަ ދެން އިދިކޮޅުގަ ހުންނެވިއިރުގަ ވިދާޅުވެފަ އެބަވޭ 2020 ވަނަ އަހަރު މި ޕީޕީއެމް ސަރުކާރުގަ ނިންމާފައޭ އޮތީ މި ފުށިދިއްގަރު ފަޅުން އެ ގޯތި، މާފުކުރައްވާ، ފްލެޓާ ގޯތި ދޫކުރުމަށް. އެހެންވީމަ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ވިދާޅުވެފަ އޮތް ވާހަކައެއް. ހަމަ މިނިސްޓަރ މިއަދު އެ ލިޔުމެއް ދެއްވާފައެއް ނެތޭ ވިދާޅުވީމަ، އެ ރެކޯޑް މިނިސްޓްރީގަ ނެތީތޯ ނުވަތަ އެއްވެސް ވަރަކަށް ހަމަ އެ މައުލޫމާތު އެނގިވަޑައި ނުގަންނަވަނީތޯ؟ އެއީ އޭރުގަ ވަރަށް ގިނަ ފަރާތަކުން މިނިސްޓްރީއަށްވެސް އެ ލިޔުންތައް ހަމަ ހިފައިގެން އައިސް ހުށަހަޅާފަ ވާތީވެ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހައުސިން މިނިސްޓަރ ކަމަށް ހަވާލުވީ، މިދެންނެވި އަލިފާނުގެ ހާދިސާއަށް ފަހުގަ. އެހެންވީމަ އަޅުގަނޑު މިނިސްޓަރ ހަވާލުވި ފަހަކުންނެއް އެއްވެސް ސިޓީއެއް، އެއްވެސް ލިޔެކިޔުމެއް އަޅުގަނޑެއް ނުއެއް ދެކެން. ތި ވިދާޅުވާ ގޮތަށް މި ފުށިދިއްގަރު ފަޅުން ގޯތި ދިން ދޭ ފަރާތްތަކަށް ލިޔުންތަކެއް ދީފަ ހުރިކަން. އެހެންވީމަ އަޅުގަނޑަށް އަދި އެ ދެން އަލުން ބަލާލާނެ. އެހެންވެސް މިދެންނެވި ގޮތަށް އެއީ ސޮފްޓް ކޮޕީ ސަރވަރ ގޮތުގަ ނޫނީ ހާޑް ކޮޕީ ގޮތުގަ ހުރި އެއްޗެއް ކަމަށް ވެއްޖިޔާމު އަޅުގަނޑުމެންނަށް އެ މި މައުލޫމާތުތަކެއް ފެންނަން. އެހެން ޕޯޓަލް މެދުވެރިކޮށް އެ ކަލެކްޓް ކޮށްފަ ހުރި އެއްޗެއްތަކެއް ވެއްޖިއްޔާ ފެންނަން ހުރެދާނެ. އެހެންނަމަވެސް މިހާތަނަށް އަޅުގަނޑު ހަވާލުވި ފަހަކުން އަޅުގަނޑަށް އެއްވެސް އާއްމު ފަރާތަކުން ވެސް ސިޓީއެއް އައިސް ދެކުނު ހަނދާނެއް ނުއެއްވޭ. ފުށިދިއްގަރު ފަޅުން ގޯތި ދިނުމަށްޓަކާ ސަރުކާރުން ދޫކޮށްފައި، މި ލިބޭނޭ ކިޔާފަ ދޫކޮށްފައި ލިޔުމެއް. އެހެންވީމަ، މި އަޅުގަނޑު ދެން އޭރުގެ މިނިސްޓްރީގެ މަސައްކަތް ނުކުރާތީ އަޅުގަނޑު ސީދާ ކަނޑައެޅިގެން އެކަން ހިނގި ގޮތް ދަންނަވާކަށް ނޭނގެ. ނަމަވެސް އަޅުގަނޑު މިހާތަނަކަށް ފާހަގަކުރެވިފައި ކަމެއް ނޫނޭ. އެއީ މިފަހަރު އަޅުގަނޑު ހުޅުވާލިއިރުވެސް އަޅުގަނޑު މި ހުޅުވާލީ ރައީސް ވިދާޅުވެފަ އޮންނަ ލިޔުމެއް ދީފަ އޮތިއްޔާމު އެބޭފުޅަކަށް އެ ކުރިއަށް ގެންދަން ބައްލަވާނެ ވާހަކަ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން ވެށިފަހި މާލެއިން ރައީސް ޔާމީން ސަރުކާރުގަ އޭރުގަ އަޅުގަނޑުމެން މި ދީފަ ހުރި ލިޔުންތަކެއް އެ ބަދަލުގަ އެތަން ވިއްކަން ކަނޑައެޅީމަ އެ ފަރާތްތަކަށް ނުގަނެވުނު ފަރާތްތަކަށް މިހާރު އިންނަ ފުރުސަތު ހުޅުވާލާފަ، އެ ލިޔުން ލިބިފަ ތިބި ފަރާތްތައް. ހިޔާ ލިބިފަ ނުލިބުނު ފަރާތްތަކަށް އޭތި ހުޅުވާލާފަ. އެހެންވީމަ މި ލިޔުމެއް ދީފަ ހުރި ފަރާތެއް ވެއްޖިޔާމު އެ ފަރާތްތަކަށް އެ ފުރުސަތު އޮންނާނެ ކަމަށް މި ރައީސް ވިދާޅުވެފަ ވަނީ. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މިހާތަނަށް މި ފާހަގަވެފައި ކަމެއް ނޫން. އެއީ އެކަން ފާހަގަވެފައި ކަމެއް ވެއްޖެ. ދެން އަޅުގަނޑުމެން ހަމަ މިދެންނެވި ގޮތަށް އެ ފަރާތްތަކަށް ލިޔުމެއް އޮތްކަމަށް ވެއްޖެ. އެއީ ބަލާފަ ކުރިއަށް ގެންދާނެ އެއްޗެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާތަނަކަށެއް އަޅުގަނޑު ހަވާލުވި ފަހަކުން އަޅުގަނޑަށް ފާހަގަކުރެވިފައެއް ނެތޭ. އަޅުގަނޑު އަލުން ބަލާލަން ތީގެ ތިކަހަލަ ކަމެއް އުޅޭ ކަމަށް ވެއްޖެޔާމު ދެން ކުރިއަށް ދާނީ ކިހިނެއްތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އިނގޭތޯ.